อยู่เวียงพลันนึกว่าแต่นี่มาแหละนั่นนี่แต่เราอ่อนបាទជំរាបសួរប្រិមិត្តនិងទូរទស្សនិកជនដែលកំពុងតែទស្សនាការផ្សាយផ្ទាល់របស់សាព័ត៌មាន Sen News ក៏ដូចជាព័ត៌មាន Cambodia Avenue បាទប្រិមិត្តយើងបាទសូមផ្សព្វផ្សាយបាទជាថ្មីបាទនៅព្រឹកថ្ងៃបាទប្រហ័សទី22ខែតុលា2020នេះយើងឃើញថាស្ថានភាពបាទទឹកពីល្ងាចមិញនេះគឺស្ថានភាពនឹងគឺភ្លៀងមកមួយមេបាទហើយស្ថានភាពនឹងទឹកគឺនៅតែឡើងដដែលអត់ទាន់ស្រកទេបាទប្រិមិត្តបាទគឺនៅត្រឹងនឹងតែម្ដងហើយដោយសារតែស្ថានភាពក៏នៅតែដាច់ផ្លូវហើយនេះគឺគ្រាន់តែផ្ដល់ព័ត៌មានចែករំលែកទៅដល់បងប្អូនប្រជាពលរដ្ឋទាំងអស់ដែលកំពុងតែទស្សនាការផ្សាយផ្ទាល់បាទហើយបងប្អូនប្រជាពលរដ្ឋឃើញហើយដោយសារតែអាជ្ញាធរហាមឃាត់គឺនៅតែធ្វើដំណើរទៀតអានេះជារឿងរបស់បងប្អូនបាទប្រិមិត្តអានេះសូមបញ្ជាក់ហើយដោយសារដល់ឡែកទៀតយើងឃើញថាស្ថានភាពគឺទៅមុខអត់រួចដូចជារថយន្តបាទក៏ដូចជាបាទធនធំទូចគឺនៅជាប់ហើយក៏ដូចជាកង់3ម៉ូតូស្ថានភាពគឺនៅជាប់ហើយដោយសារតែអាជ្ញាធរក៏បានថាទីនេះគឺទៅអត់រួចទេគាត់នៅតែរឹងបាទហើយអានេះគឺបងប្អូនប្រជាពលរដ្ឋគួរតែមានចំណាត់ការខ្លួនឯងបាទក្នុងការគោរពបាទក៏ដូចជាអាជ្ញាធរពាក់ព័ន្ធដែលលោកកំពុងតែជួយសម្រួលនៃចរាចរណ៍ដែលឲ្យលោកអ្នកបាទកំពុងតែហត់នេះបាទបាទឥឡូវនេះគឺចូលកន្លែងហ្នឹងគឺត្រូវបានហាមឃាត់ថាមិនឲ្យចូលទេហើយដោយសារតែខ្ញុំបានធ្វើការឡាយនេះបាទដូចជាសេចក្តីជូនដំណឹងទៅដល់បងប្អូនប្រជាពលរដ្ឋបាទក៏ដូចជាបងបងដែលបាទទៅបម្រើការងារក៏ដូចជាបាទរៀបចំទៅបម្រើការងារហើយស្ថានភាពកន្លែងហ្នឹងគឺទៅអត់រួចទេបាទប្រិមិត្តនេះបាទដោយសារតែទី1ហ្នឹងគឺទឹកច្រើនដោយសារតែខាងបាទសមាជិកគាត់បានលើកដុំថ្មបាទដើម្បីដាក់ឲ្យបងប្អូនហ្នឹងគឺធ្វើដំណើរបាទហើយក៏សូមឲ្យបងប្អូនហ្នឹងបាទចូលរួមបាទការណែនាំផងបាទនេះឥឡូវតើមិនរួចបាទប្រិមិត្តដោយសារតែបាទប្រាប់អត់ស្ដាប់ហើយនៅតែទៅបាទកន្លែងនេះមួយទៀតបាទប្រិមិត្តនេះនៅឡានជាប់ផុងទៀតប៉ុន្តែបើសិនជាយើងមើលទៅបើសិនជាមានដូចជាអាបុលបាទប្រិមិត្តអាបុលកាយដៃនេះណាបាទកាយដុំថ្មកាយអីដូចជា4 5អាបុលយកមកដាក់ទៅប្រហែលជាអាចធ្វើដំណើរបានបាទអានេះយើងមើលស្ថានភាពបាទដល់ឡាយទៀតបើសិនជាអត់ទេគឺពិបាកហើយឥឡូវនេះគឺកង់3ផ្ទៀងហើយវាអាចនឹងកន្លាប់បានបាទប្រិមិត្តបើយើងមិនបាទប្រុងប្រយ័ត្នដោយខ្លួនឯងហើយក៏ដូចជារថយន្តដូចគ្នាដែរហើយការធ្វើដំណើររបស់កម្មករកម្មការនីរោងចក្របាទក៏ដូចជាបងប្អូនប្រជាពលរដ្ឋហ្នឹងគឺបង្កើនភាពផងប្រុងប្រយ័ត្នទាំងអស់គ្នាផងបារម្ភឲ្យធ្វើដំណើរនេះបាទនេះយើងអត់ទាន់ដឹងទេបងប៉ុន្តែបើសិនជាស្ថានភាពយើងមើលទៅយើងផ្សព្វផ្សាយនេះដើម្បីផ្ដល់ព័ត៌មានបាទបើសិនជាមានអបុលដូចជាដាក់ដល់3ឡានអីហ្នឹងគឺប្រហែលជាអាចយើងធ្វើដំណើរបានអានេះយើងគ្រាន់តែបញ្ជាក់បន្តិចព្រមទាំងអស់គ្នាយើងដាក់ថ្មល្មមមក3ឡានគឺយើងធ្វើដំណើរបានហើយប៉ុន្តែឥឡូវនេះគឺធ្វើដំណើរបានទេដោយសារតែទី1គឺពិបាកនឹងបងប្អូនប្រជាពលរដ្ឋរបស់យើងរុញម៉ូតូអត់រួចដែរដោយសារតែខ្លះហ្នឹងគឺជាស្ត្រីគាត់បដើម៉ូតូអត់រួចទេបាទនេះគឺអតិថិភាពក៏ដូចជារូបភាពដែលយើងកំពុងទៅផ្សាយផ្ទាល់នេះតែម្ដងបាទនៅតាមបណ្ដោយផ្លូវជាតិលេខ3ដដែលបាទនឹងចិត្តនឹងបាករាសាំងសំប្រាថ្នានឹងដដែលដោយសារតែយើងឃើញថាស្ថានភាពពីយប់មិញភ្លៀងបាទភ្លៀងតើទៅខ្ញុំបានមកផ្ដិតយករូបភាពឲ្យកង់3ហើយក៏រថយន្តនោះយើងឃើញថាជាប់តែម្ដងបាទប្រិមិត្តប៉ុន្តែដោយសារតែយើងមិនអាចបន្ទោសបានទេដោយសារតែអាជ្ញាធរគាត់បានរកទីតាំងឲ្យយើងថាកន្លែងនេះដែលតោកាតកន្លែងនេះដែលតោកាតប៉ុន្តែគាត់អត់ស្ដាប់យើងទេអានេះសូមបញ្ជាក់ទៅដល់បងប្អូនបន្តិចណាក្រែងលោអាចបន្ទោសបាទហើយអាជ្ញាធរគាត់បានឈួរនៅទីហ្នឹងតែគាត់ប្រាប់ថាកន្លែងនេះតតបានទេក៏តោឲ្យពូគាត់យេសិតតែរឹងប្រិមិត្តទាំងអស់គ្នាដល់តែពេលរឹងទៅខាតដល់ណាខាតតែយើងខ្លួនឯងហ្នឹងនោះនៅកប់កដាលទឹកតែប៉ុណ្ណឹងផ្លូវជាតិលេខ4ហ្នឹងណៅអូនបន្តិចទៀតយើងនឹងទៅផ្លូវជាតិលេខ4បន្ថែមទៀតព្រោះផ្លូវជាតិលេខ4ហ្នឹងគឺនៅម្ដុំទឹកដីកបូលហ្នឹងគឺនៅទេព្រំប្រទល់កបូលហើយនឹងខណ្ឌពោធិ៍សិនជ័យបាទគឺនៅទេអូនហ្នឹងហើយនៅទឹកឡើងត្រឹងតែម្ដង
บ่าให้ยังตัวการสอบสายนี้ดำได้ประปรมินบันเทมตัดดาวบังปูชิมรอดโดยเฉพาะมังกรได้ก่อนกำปองแต่ใจวิบมรากางีรงจะบ่าเกมินเป็นโยเป็นทั้งไงอ่ะประเดี๋ยวบ่าให้บังปูคลากรแต่บังเป็นในการเงี้ยบ่าให้กองใบนี้ยังเคยทาหลังปีเอียงมาจมเฮียงให้รถยนต์ก็ชอบได้ให้เดี๋ยวซาแต่ที่มุ้ยอย่าโทษกับบ้านไปเจ้าทางแต่ไหลนี้ตอดกาเต้ก่อนกำปองแต่สำรู้จราจรเนาะบนกองขยานเลยมาร้องบ้านนั่งเอาในซาตายังเคยทาสถานเพียบตึกนั่นคืออดตอนสโลนั่งบ้านอย่าโทรกอดบ้านป้านั่งอุ่นบ้านหายดีหายยังกูแต่เกี่ยหาทายุลบ้านตามการแนนอมระบายอย่าโทรก็โดยเชื่อสมัติใกล้โลกกำปองแต่สมรู้จะราจอได้กำปองแต่เกาะเสียบ้านก็โดยเชื่อตึกบ้านกำปองแต่ลางนี่บ้านคือนอนนั่งบ้องนั่งตึกนอนนั่งตรึงนั่งแต่มาลองหายดับไปชอบแต่บอกบ้านเยอะนะเป็นแบบนั้นบ้านอันนี้โดยสมัติใกล้กับบ้านไปเจ้าทากับไหลนี่ยังตอดบ้านเต้จมน้อยกับไหลนี่คือตอดบ้านเต้ก่อนในโชว์บ่าก็นโชสมรู้จะราจอให้กับช่วยรุ่นตกกองใบได้หนอที่นู่นตรงอ้อหนอบ่าปนใจดลายบางปูปิชิบรอดบางยังคืออสนับบ่านี่ยังคือทาจะไม่เรียนมวยสำหรับบางปูปิชิบรอดตรงให้มวยเทียบบ่าประมาทโดยจีอาบุญเนี่ยคือนอนนี้บ่าสัจจีกัดช่วยไอ้นะบ่ากัดช่วยตามาไปปีไปไอ้นั่นคือไอ้บางปูจะราจอบานไว้เนี่ยอัดไอ้ปนใจก่อนอ่อนบ่าไอ้เราเนี่ยคือล้านชอบตัวที่นู่บ่าไปยันพดกรรมกรกรรมการนี้ลงจะเยอะเนี่ยแต่กอดเธอดำน้าอันนู้นมัวคลั่งแต่เต้าคลั่งรถยนต์ชอบอ่ะเป็นมาถึงออกเลยบ่านี่คือชอบดีนะบ่าเป็นมาดึกชิมบ่าไปเจอตัดดาวเทศน์นี่คือชุนเตียงอ้อได้กำปองแต่เทศน์นาคาบสายตัวบ่ากระซุ่มไปบ่าโอนบ่าเธอดำน้าโดยปรองประหยัดไอ้ล้านนู้นแต่ปรังโรคือนั่นแต่ชอบจังบ่าเป็นมาโน่บ่าโรตัวน่ารู้บ่าหลังดักคลั่งเลยแต่ชอบคลั่งอันนี้ยังจีกาบสายมวยดำใบปลอจะโปรตีนเต้เดี๋ยวซาแต่ยังเคยสถานะเพียบทาปียุกมันนั่นคือเพียงบ่าหายหายนี่หายก็ยังจีตาเมื่อเต้าละให้ชมาจีตาเมื่อเต้าคือปลอจะเจียดบุญนั่นคือพร้อมประตัวกับโบเลยนั่งบ่าอดดำนั่นคือเอาชอบได้บ่าเป็นมาแต่งอคเนี้ยหายอะไรนี่ยังเมื่อสถานะเพียบบางโอบิชิวรอดบ่ายังนี่บ่ากับปุ่งแต่รุ่ยมาตู้แต่มาดองกองใบก็ชอบบ่าเป็นมาชอบงอไปเพียงตามนี่บ้องเอ้ยไปสวนเจ้าเนี่ยไปสมัติใกล้ก้อนเนี่ยเองก็แผลท้าไอเพียงเปล่านี้อัดผมให้อ่างไออ่างแกช่วยหุ่นเนี่ยปริมาณยังมือเนาะเรื่องเหมือนเตี้ยนบอกโอ้ไปชิบรอดบ่อยยังบ่าให้ประเมินยังเมื่อนี่ให้โดยสารแต่ตีมวยนั่นคือกิฮาทากับนึกระบายยังตัวหรอบ่าอันนี้ทุกคนโชว์ตามันเนี่ยไอ้เนี่ยให้จุยร้อนจ้าประเมินยังเมื่อนี่นี่ไอ้กอดบ้านพระพ่ายทักอะไรนั่งเต้ามันกาเต็กเน่าแต่เรื่องให้กอดจีมันพอดเปียเรื่องจุยนั่งเต้ปันใต้โดยสารแต่ตีมวยยังกู้แต่บ่าสัตว์นี่กาปราบระบายกอดบ่าโดยสารแต่ตีนี้ตื้อเต้ามันบ้านเน่าแต่เต้าบ้าเปียบ้าเยื้องไปเม็ดเบี้ยนี่นี่บ้ายื้องเต้าพลาวนู้เต้ามันนี่เบี้ยงไงไปเม็ดยังมือมุดเต้าพลังนี่เอาบ้างพอไปเชียร์บอลบ้ายื้องเต้าทอมันได้บ้าไอ้แผลท่ากันไรนี่คืออันนี้ทั่วกัดบ้านหมดเจ้าให้ทำเมาเหมือนกาเต้เอาแต่เมาให้นามุ้ยเปียบปาเปียนังรถยนต์ทนทมเทียดบ้าเวียไอ้บังกอนังครูธนาฮานี่เพย์จะได้อายุชีวิตบ้านนี่ยื้องครอนแต่พลาวปูดมิ้นใจดำเละเต้ไอ้ย่าแน่แน่ยื้องมือให้ตกชั้นไปบ้านนี่ไอ้ปริมดยังเมื่อได้ตังออกคะแนนตั้งให้บ่าผมตกชะตาซะรถยนต์ประเภททนๆตั้งแน่จอไผกะลิงกะลงแน่แล้วจอบ่าบ่าเนาะติดตั้งกะไหลเนี่ยบ้องផ្សាយพี่ม่ซั่นมิ่งอูนเนาะตามบ่ดอยพลอยเจลิ3สังกัดจอมจาวที่3พรมประตูจอมจาวที่2คันโพซันชีบ่าตามบ่ดอยพลอยเจลิ3บ่าปริมดทั้งออกคะแนนบ่าให้ในจิตนักราสร้างซอมปรารถนาที่ยังផ្សាយนูบ่าไอ้อย่างเงี้ยทั่วกับบ้านไปเจ้าถ้ากลมโจกอะไรนี่เพียงกับลกเน่าแต่เมาเทียบบ่าอันนี้เจริญหรือบ่ปูก้อนไอ้รถยนต์มวยนู่บ่าไอ้เป็นมัดจอมบ่าประเภทรถยนต์บ่าก็เรียกตึกนี่บ่าไอ้ยังเมื่อทางดักสเตนตึกไอ้เราจอมไอ้
บ่มีอาบอลอ่ะอาบอลดักมาปายมาอวดบ้านได้บ่บ่ฮอดแต่ประมิตรญาติมนัดគាត់ដែរបាទដោយសារតែទី1គាត់ខំស្រែកបាទដើម្បីឲ្យបងប្អូនប្រជាពលរដ្ឋកុំមកផ្លូវហ្នឹងបាទនៅតែមកបាទហើយដល់ពេលគាត់មិនជួយរុញនោះវាអាក្រក់មើលភ្នែកពេកហើយអាហាមមិនស្ដាប់បាទហើយមើលបាទប្រមិត្តយើងមើលទាំងអស់គ្នាហើយដោយសារតែសមត្ថកិច្ចពីមួយថ្ងៃទៅមួយថ្ងៃគាត់បាទអឺកំពុងតែមកមាមយកមានទៀននៅក្នុងការជួយសង្គ្រោះបងប្អូនប្រជាពលរដ្ឋរបស់យើងនេះបាទប៉ុន្តែបងប្អូនប្រជាពលរដ្ឋរបស់យើងគួរតែបាទចូលរួមគោរពនៃការណែនាំរបស់ពួកគាត់បាទអាក៏ដូចជាបាទគួរតែយល់បាទពួកគាត់ដែលកំពុងតែហត់បាទជួយបងប្អូននេះបាទអញ្ចឹងបាទណែណែអញ្ចឹងទៅណារួចខ្លាច3ជើងបងបាទហើយពិបាកឡើងប្រិមិត្តហើយកំតោចិត្តពេលដែលគាត់កំពុងតែឡើងអញ្ចឹងយើងកំតោចិត្តដោយសារតែទី1វាអាចអកស្រើថយមកក្រោយវិញវាអាចបាទប៉ះពាលទៅដល់លោកអ្នកបានទាំងអស់បាទបាទឥឡូវនេះមកដល់អីអាធុនធុំនោះបាទបាទប្រិមិត្តនេះគឺគ្រាន់តែជាទស្សនវិជ្ជារូបភាពដែលយើងមកជែកបាទទៅដល់ទស្សនិកជនទេហើយកុំតាអាធំមឹងរូតមកហ្នឹងវាមិនអាចបាទវាអាចប៉ះពេបានបាទហើយរថយន្តមួយនោះជាប់ទាំងមូលតែម្ដងនោះបាទជាប់ហើយកំពុងតែរើបំរាស់បាទប្រិមិត្តនេះគ្រាន់តែបាទសេចក្ដីជូនដំណឹងក៏ធ្វើការឡាយផ្ដល់ចែករំលែកទៅដល់បងប្អូនប្រជាពលរដ្ឋទេបាទពេលនេះបាទកំពុងតែជាប់បាទមកទល់នឹងពេលនេះហើយក៏មានការកកស្ទះបាទច្រើនហើយដោយសារតែប្រហែលជាថ្ងៃបន្តិចបាទបងប្អូនចង់ធ្វើដំណើរថ្ងៃបន្តិចហ្នឹងគឺវារៀងរៀងដូចទូស្រាលវិញហើយបាទជាប់ទៀតហើយតែអត់ស្ដាប់ដល់ជាប់ហើយបាទប្រិមិត្តហើយដែលទីតាំងដែលខ្ញុំបាទកំពុងតែផ្សព្វផ្សាយដើម្បីបាទផ្ដល់ជូនដំណឹងទៅដល់បងប្អូនប្រជាពលរដ្ឋទាំងអស់ដែលជាកម្មករកម្មការិនីរោងចក្រក៏ដូចជាបងប្អូនប្រជាពលរដ្ឋទាំងអស់ដែលគាត់បាទជាបាទបុគ្គលិកការងារក្រុមហ៊ុនផ្សេងៗក៏ដូចជាបងប្អូនដែលប្រកបមុខរបរអាជីវកម្មមួយចំនួនបាទដោយសារតែទីនេះស្ថានភាពទឹកហ្នឹងគឺនៅហូរនឹងច្រើនបាទហេតុនេះហើយគឺទៅខ្ញុំបាទបាទឲ្យមកសបផ្សាយដើម្បីផ្ដល់ដំណឹងជូនទៅដល់បងប្អូនប្រជាពលរដ្ឋបាទក៏ដូចជាស្ថានភាពយប់មិញហ្នឹងយើងឃើញថាស្ថានភាពភ្លៀងហ្នឹងគឺបាទរៀងដូចខ្លាំងដែរបាទហើយទើបមកផ្សាយនឹងដើម្បីផ្ដល់ជូនដំណឹងតើស្ថានភាពនឹងទឹកបែបណាបាទហើយថ្ងៃបន្តិចនឹងយើងនឹងទៅធ្វើការផ្សព្វផ្សាយមើលនៃស្ថានភាពនឹងទឹកតើកម្រិតបាទចុះដល់ត្រឹមណាបាទឬមួយក៏កម្រិតនឹងឡើងប៉ុណ្ណាយើងនឹងធ្វើការផ្សព្វផ្សាយនៅល្ងាចនេះបន្ថែមបាទហើយនៅនឹងទឹកដីបាទខណ្ឌដង្កោបាទប្រិមិត្តយើងឃើញថាបាទហ្នឹងហើយផ្លូវជាតិលេខ3បាទដល់ឯទឹកដីខណ្ឌដង្កោផ្លូវជាតិលេខ2ប្រិមត្តទូរទស្សនិកជនដែលកំពុងទៅទស្សនាដែលពេលខ្លះបងបងដែលកំពុងទៅស៊ូហ្នឹងណាយើងឃើញថាស្ថានភាពផ្លូវជាតិលេខ2ហ្នឹងយើងឃើញថាស្ថានភាពទឹកស្រកច្រើនមែនទែនតែម្ដងប៉ុន្តែបាទទី1គឺអាជ្ញាធរគាត់មិនតន់ឲ្យយើងឆ្លងកាត់ទេខ្លាចប៉ះពាល់នឹងគ្រោះថ្នាក់បានបាទហេតុនេះហើយហ្នឹងទើបខ្ញុំបាទបាទល្ងាចនេះនឹងធ្វើផ្សព្វផ្សាយបន្ថែមបាទនៅក្នុងគ្រោះបាទទឹកចំនួនដែលរងផលប៉ះពាល់ទីណាខ្លះហើយក៏ដូចជាកន្លែងណាខ្លះដែលអាចស្រកបាទយើងនឹងអាចទៅផ្សព្វផ្សាយបន្ថែមទៀតបាទដើម្បីឲ្យបងប្អូនវិជ្ជាប្រវត្តិទី1បងប្អូនអត់ដឹងទេថាដឹងតែផ្លូវជាតិលេខ2បាត់តើយើងអាចចរាចរបានឬក៏យ៉ាងណាបាទដល់ឡៃទៀតយើងឃើញថាស្ថានភាពផ្លូវជាតិលេខ2នោះបាទស្ថានភាពហ្នឹងគឺបាទទឹកស្រកច្រើនអូក៏អត់ដួលឡើយបាទទឹកស្រកច្រើនប៉ុន្តែដោយសារតែអាជ្ញាធរគាត់ផ្អាកចរាចរសិនបាទប្រិមិត្តអូឈួរហើយបងអើយអូខូចខាតសម្ភារៈគាត់អស់ហើយបាទអាជ្ញាធរគាត់ជួយបាទប្រិមិត្តទាំងអស់គ្នាបាទហើយក៏ខ្ញុំពិបាកថាពួកគាត់ដែរបាទដោយសារតែទីមួយអាជ្ញាធរគាត់បានបញ្ជាក់ថាកន្លែងហ្នឹងមកមិនកើតទេបាទគាត់នៅតែមកទៀតអាហ្នឹងហើយឲ្យពួកគាត់នៅតែរឹងអញ្ចឹងណែបាទប្រិមិត្តទាំងអស់គ្នាឲ្យផ្លូវវាងគេមានបាទ
អញ្ចឹងអាងឯអាងតែជាប់ហើយយើងមើលទាំងអស់គ្នាទៅបាទរថយន្តមួយនោះតើអត់រួចទេបាទប្រិមិត្តមករោខ្លាំងរឹតតែជាប់ខ្លាំងនោះរថយន្តម៉ាកូរ៉េដឹកស្តេនទឹកបាទបងប្អូនប្រជាពលរដ្ឋបាទសូមបាទការណែនាំរបស់ពួកគាត់វិញស្រួលតាមឡោះនេះអូននេះឡោះនឹងជាប់ទៀតឡោះណាសត្វតអ្នករឹងបាទប្រិមិត្តទាំងអស់គ្នាបាទឯកង3គឺជាប់ទៀតហើយនៅនឹងបាទហ្នឹងហើយលេខ4ក៏លេខដែរអត់អីទេហ្នឹងហើយបងខ្ញុំបាទនឹងទៅផ្ដិតយករូបភាពបាទក៏ដូចជាទិដ្ឋភាពបាទដូចជានៅខាងបាទតំបន់ប្រៃថ្នោតក៏ដូចជាស្ទូស្ពានបាទតនុក7មករាបាទខ្ញុំបាទនឹងទៅផ្ដិតយករូបភាពបាទដើម្បីបញ្ជាក់ជូនទៅដល់បងប្អូនប្រជាពលរដ្ឋក៏ដូចជាទស្សនិកជនទាំងអស់បាទដែលកំពុងតែទស្សនាការផ្សាយផ្ទាល់នេះហើយដោយសារតែយើងឃើញថាស្ថានភាពដែលយើងទទួលដំណឹងបាននោះគឺយើងគ្រាន់តែទទួលដំណឹងទេប្រិមិត្តបាទស្ថានភាពបាទស្ពានបាទ7មករាក៏ដូចជាគេហៅថាបាទទំនប់កំពង់ទួលបាទស្ថានភាពហ្នឹងគឺស្រកច្រើនមែនទែនបាទនៅទីតាំងកន្លែងនោះបាទប្រិមិត្តបាទសូមបញ្ជាក់ផងដែរបាទនេះគឺជាក្រនតែឡាយសេចក្តីជូនដំណឹងនេះតាមបណ្ដោយផ្លូវជាតិលេខ3បងនៅក្នុងសង្កាត់បាទចំចៅទី3ខណ្ឌពោធិ៍សែនជ័យហ្នឹងហើយបងសុំបាទបងឈ្មោះកុយកុយសុំបញ្ចេញមុខបន្តិចចង់មើលមុខបងបន្តិចណាបងបាទបាទនិយាយអីប្រាប់គេតើឯងគេឲ្យឯងប៉ុន្មានហ្នឹងហើយបងសុំឃើញមុខបងបន្តិចមកបងហ្នឹងហើយណាប្រិមិត្តជួយបាទឲ្យគាត់ហ្នឹងបញ្ចេញមុខបន្តិចមកអា Facebook คล้ายនេះឈ្មោះកុយកុយហ៎បងយើងគ្រាន់តែឡាយផ្ដល់ដំណឹងកុំឲ្យបងប្អូនវិជីវរដ្ឋមកដល់គឺវាជាប់វាគាំងជួនកាលវាខាតពេលវេលាការងាររកស៊ីក៏ដូចជាបាទគាត់បំពេញការងារបាទហើយលោកនឹងចាញ់ឈ្មោះចាញ់មុខបន្តិចមកបងហ្នឹងហើយបើបងជាអ្នកខ្លាំងមួយបងត្រូវតែបញ្ចេញមុខបាទក្នុងការក្លាហានដូចជាឡាយវីដេអូថាឲ្យគេទៅបាទហ្នឹងហើយបងនេះបាទតាមបណ្ដោយផ្លូវជាតិលេខ3បងនៅក្នុងបាទសង្កាត់ចំចៅបាទទី3ព្រមទទួលចំចៅទី2កាន់ពោសានជ័យប៉ុន្តែប្រិមិត្តទាំងអស់យើងសូមឲ្យបងនេះឈ្មោះកុយកុយបញ្ចេញមុខបន្តិចមកប្រិមិត្តយើងគ្រាន់តែផ្ដាយឡាយព័ត៌មានផ្ដោតដំណឹងបើមិនណែបើមិនផ្ដោតដំណឹងវាជាប់អញ្ចឹងប្រិមិត្តទាំងអស់គ្នាបាទវាពិបាកណាពិបាកដល់យើងហ្នឹងផ្លូវជាតិលេខ2អូនបងធ្វើការឡាយនោះគឺល្ងាចបន្តិចបងនឹងទៅម្ដងទៀតដោយសារតែស្ថានភាពផ្លូវជាតិលេខ2គឺទឹកនឹងស្រកច្រើនមែនទែនអូនហ្នឹងហើយអានេះសូមបងសូមបញ្ជាក់ទឹកនឹងស្រកប៉ុន្តែដោយសារតែទី1ពេលដែលស្រកហើយហ្នឹងគឺនៅត្រឹមយើងអាចធ្វើដំណើរបានប៉ុន្តែដោយសារតែអាជ្ញាធរគាត់ហាមឃាត់ដោយសារតែទី1បាទខ្លាចយើងប៉ះពាល់នឹងរោគរបួសគ្រោះថ្នាក់អីអញ្ចឹងណាអូនហ្នឹងហើយហើយសូមបងសូមបញ្ជាក់បន្តិចបាទនៅក្នុងការឡាយផ្ទាល់នេះដូចជាផ្លូវជាតិលេខ3យើងឃើញថាលំបាកតែកន្លែងហ្នឹងមួយទេបាទនេះនៅតាមបណ្ដោយផ្លូវជាតិលេខ3ជានគរសង្កសប្រាថ្នាហ្នឹងហើយផ្លូវជាតិលេខ2គឺផ្លូវចរាចរណ៍ហ្នឹងគឺអាជ្ញាធរត្រូវបានផ្អាកបាទដោយសារតែទី1ទឹកស្រកហើយបាទប៉ុន្តែអាជ្ញាធរផ្អាកសិនដោយសារតែមិនតន់ឲ្យយើងធ្វើចរាចរណ៍ព្រមព្រៀងទេហើយទី3បាទផ្លូវជាតិលេខ4ទឹកក៏នៅឡើងដែរនៅស្រកអត់ស្រកទេបាទប្រិមិត្តទាំងអស់គ្នាបាទចំណែកដូចជាបានបញ្ជាក់អញ្ចឹងគឺអត់ទាន់បើកចរាចរណ៍ទេអូនប៉ុន្តែផ្លូវជាតិលេខ4ផ្លូវជាតិអីហ្នឹងគឺវារងផលប៉ះពាល់នៅតាមបណ្ដាខេត្តផ្សេងៗនោះច្រើនបាទហើយនេះហើយទើបបញ្ញាធួរគាត់ផ្អាកសិនអញ្ចឹងណាអូនហ្នឹងហើយបាទហើយដោយសារតែពេលខ្លះបងប្អូនខ្លះគាត់បាទមើលនៃទស្សនវិជ្ជាហ្នឹងទៅបាទអូលោកបាទបងជប់លោកហើយបាទជប់លោកហើយបាទប្រិមិត្តអត់រួយបងអត់រួយទេបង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 ជួយអញលោក
กียดอ้อยเมาเนาะแต่เมาให้แต่เปย์ก่อนเนี่ยไอ้มีฮอนจังอะบ้าก็ระบองเลยบ้าคืนอัดต่อไปต่อต้องชุบชุบเลยปล่อยไก่ก็ถอนเอาบ้าช่วยมวยเอาบุญเดียดแต่นี่เมาต์มาเนี่ยผมอ้อยเมาเนาะแต่เมาบ้านนั่งไงอ้นเราให้บ้านเดือดซาทายืนกรอนแต่บ้านปราปูดมิ้นใจดำเลยแต่ดาวผู้โคตรทานสถานเพียบตะกลายนี่เวียไม่ยังไอช่วยจะได้ชาวบ้านอ้อให้กลายจะบอกอ้นคลาตายังไอโจลต่อรุ่นนักบ้านหรือก็อ้อนจังนะนี่กรอนแต่ยังทุกการไล่แต่บอกอ้นคลากอดจองมือในติดเพียบนั่งจังนะบ้านปัตตาดาวไปบอกอ้นคลากอดมันเป็นจัดอันนี้เรื่องหรือบอกผู้โคตรได้เป็นมาแต่งออกกันเลยบ้านแต่งออกกันเนี่ยบ้านนั่งเอาเนอะพลอยจีดบ้านเล็กใบนั่งคือแต่ตรมนั่งยังไอ้เมาบ้านนอดไอ้เอาเนอะบอกสัญชีบังผสมไปเจ้าพลอยจีดเล็กใบยังไอ้เมาบ้านปนใต้สถานอ่ะเพียบนั่งคือปะบ้าถ้ากลายนั่งติดยังไงเอาเนอะนั่งไงปนใต้ยังไอ้เมาบ้านโดยสารแต่ทั้งไงบันทึกบันเมาบ้านเรานั่งนั่งคือยังเมื่อสถานอ่ะเพียบนั่งเอาเนอะรถยนต์ประเภททนทมนั่งคือกอดรถชราบ้าให้นามวยเต้าคือปะบ้านั่งเธอแต่น้านะให้ได้ให้คือยังมอตอนบานเต้บ่ให้ติดตั้งนะอ้นตามมาดอยพลอยเชียดบ่าเล็กใบจัดนึ่งกระสังบ่าส้มรัตนากิจแก่ต่อเชียกระสังโตตาให้เดี๋ยวซาแต่ทีนี้โดยเฉพาะงานทุกกัดเลือกดมทมอบ่าเป็นมัดโยดมทมอโยไอดำใบอ้อยบ่าปูชีพรสรุปฉลองการให้บรรทายบ่าปูนคลากอดอ้อเต้บ่าไอทีมุ้ยวิหารอิพายพูดว่าเป็นมัดโดยซาแต่ทีมุ้ยตึกวินาโฮให้กระทรวงใบบ่าปูวิจัดต่างอ้อบ่าเป็นมัดสถานอภิเษกพลอยเชียดเล็กบุ้นบ้องในตึกลางนึ่งธรรมดาบ้องพลอยเชียดเล็กบุ้นนั่นคือสถานอภิเษกตึกนั่นคือนั่นหนึ่งบ่าปีตรมปรุงประตัวเราดั้มเต้าคางกับโบลบ่านั่นคือตึกนั่นเอาเต้าอ้นนั่นไงบ่าให้ติดตั้งนั่นจำนวนนี้คือบ้องสายนั่นคือนั่นพลอยเชียดเล็กใบอ้นนั่นกระไรนั่งมุ้ยยังทุกการสับสายนั่งดำใบโดยจีบมีนกรมหุ่นดักดักใบดักจุนจุนทมทมในกอรถสับทั้งไงเนี่ยอาบกอดจำนายแต่หมดลานหม้อบาปริมัดบอดตามเราดูหล่อเชี่ยงมั้งเนาะบกอดจำนายแต่หมดลานไอ้หม้อไปอาช่วยบ้านนั่นนี่นี่นี่บ้ากะไรนั่งหม้อไงเวทีนี้กะไรนั่งบ้องบอสันจีพลอยเชียดเล็กบูนนั่งยังไอจีตาบ้านบ้องยังไอประชาชนติดบ้านซ่อมกีประชาชนติดยังตาบ้านหรือมุ้ยก็ยังเธอดำนาไปพลอยเชียดเล็กใบยังโจตามกระสังสมบัติสไลตามคลองทวีบ่าเป็นมัดก็ยังไอโจบ้านในคลองทวีวอร์ดวอร์ดลงบุลูบ่าจุดลงบุลูบ่าสมบัติสไลอะไรนี่เดี๋ยวซาตาไออันยาโทโยอาบุลลังจะกันไรนั่งไงบ่าเป็นมัดบ่าจะตาปีใบอาบุลเต้าคือไอ้ทวดดำน้ำฉลองกัดบานไปไงพลาวกอบสราวนั่นคืออัดเลเตอนพลาวกอบสราวปันใต้วิสเตียโดยซาแต่ตีมุ้ยเกกับปงแต่ทวดพลาวหายตีปีนั่นคือรถยนต์ทนทมรถจานอันนี้บองสมบิจันติงนะอ้นพลาวกอบสราวคือรถบานในยุยเต้าคือพลาวกอบสราวพลาววิมินเชียเชียนั่นไงให้พลอยเชียดอีบุ้นยังเคยทำสถานอภิเษกตั้งปีบ่าพรมตัวอดดัมบ่าพรมตัวอดดัมชูตะคางกับโบลยังเคยทำสถานอภิเษกนั่งคือตึกนอชรานบ่าให้นามวยเทียดยังเคยทำสถานอภิเษกบ่าในพลอยเชียดอีปีบ้างบ่าบอมโอนจังดังแต่พลอยเชียดอีปีอีบุ้นเต้บ่าพลอยเชียดอีบุ้นยังเคยทำสถานอภิเษกเด็กยมบาตาปีนัดเมินนั่งคือในตึกบ่าปีตรมจิตนังหัวดัมบ่าหัวดัมตะคางกับโบลพรมตัวหลากหลายถนอรถเพลิงก็เปรมมาแต่งอคเนี้ยเจ็ดบริยูทาวน์ตอกบูลังคือตักนกแกงเตรมนั่งบ่าวเวนเอาทอยติดจังนะเวียนมันโฮตะลื้นไอจำนายแอปลอยเชลีปีสถานอภิเษกคือโฮชานบ่าสถานอภิเษกนั่นคือสระชานเมียนเตียนบ่าพลอยเชลีปีบ่าก็สมตรีอพองได้บ่าเนตามาดอยพลอยเชลีปีนู่ไฮก็สมออยบ
บ่าบ้องปู่ปิชิบรอดมีตาพร้อมปิชาต่างอ๊อกคณีพองได้ให้กระสมอัดเพียงฉับแรงเปรมดำใบอ้อยบ้องปู่ปิชิบรอดบ่ายยืนนั่งคือโจลเตอร์สำอาดเตียร์บ่อปู่กอดเว้ยบ่าบ่าให้ดอยซาแต่แล้วนั่งคือคางอ่ะบุญมาให้ปู่กอดอัดบ่ายกลมตอนนั้นมาบุญกิจมามาลานสันมาบ้านนั่งเงาให้เดี๋ยวซาแต่ปูก้อนเนี่ยบุญมาจ่าแต่เฮ้ยนั่งให้กอดออดสตับเราแต่ตรึงจังนะปริมาณถึงเอาคืนนี้บ้านนี้ก้มบดโตหาญาทโทกอดสำรวลพองรุ่งพองกอดฮอตได้นะให้กอดออดมินยลปีสถานอับเพียบบ้าตาเวียไม่จะออดยลลิงแบบปริมาณบ้าแล้วนี่คือกอดโยมาดำใบจ่าเอายังเธอดำนาฉลองการได้บ้าบ่าให้อภิมัติทั้งอ๋อគ្នាประหาชื่อมอง2บ่าอภิมัติយើងនឹងประหาชื่ออาจจิตุกบ่าจิตุกដើម្បីลายនៅទស្សនភាពក៏ដូចជារូបភាពនៅខាងទឹកដីបាទខណ្ឌដង្កោបាទសង្កាត់ស្ពានថ្មក៏ដូចជាសង្កាត់គុងណយសង្កាត់រលួសហើយយើងនឹងមើលស្ថានភាពទឹកដើម្បីបញ្ជាក់ជូនទៅដល់ទស្សនិកជនទាំងអស់ហើយក៏ដូចជាតាមបណ្ដោយផ្លូវជាតិលេខ2បាទក្នុងថ្ងៃនេះបាទខ្ញុំបាទនឹងទៅផ្សព្វផ្សាយដើម្បីឲ្យបាទបងប្អូនប្រជាពលរដ្ឋបានឃើញបាទទាំងអស់គ្នាតែម្ដងបាទហើយតើស្ថានភាពនឹងបែបណាហើយយើងនឹងបញ្ជាក់បងប្អូនបាទនៅពេលក្រោយបាទហើយបន្តិចទៀតបាទប្រិមិត្តយើងធ្វើការផ្សព្វផ្សាយកន្លែងនេះហើយបាទយើងនឹងអាចរត់ទីតាំងបន្ថែមទៀតដើម្បីផ្សាយជូនដំណឹងទៅដល់បងប្អូនវិជ្ជាជីវៈទាំងអស់បាទឥឡូវនេះគឺចាក់ក៏អត់នៅដែរអាគ្រោះទូចនេះជាចាក់អត់នៅទេទឹកកំពុងតែហូរបាទប្រិមិត្តទាំងអស់គ្នាបក្រៅពីព្រំប្រទល់ឧត្តមនិងកំពូលមានកន្លែងណាលិចទឹកទៀតបាទបើសិនជាយើងមកតាមបណ្ដោយផ្លូវជាតិលេខ4ហ្នឹងគឺអត់អីទេវាងប្រមូលចំចៅអូនបើតែមួយទៀតបើសិនជាក្នុងរងមូលចំចៅផ្ទាល់យើងមកពីខាងរាជធានីភ្នំពេញវិញនៅខាងមកពីរាជធានីភ្នំពេញយើងមិនកោងទៅខាងផ្លូវជាតិលេខ4អាហ្នឹងយើងមកអត់បានទេបាទទី1យើងមកគៀនឬក៏បច្ច្រាស់បានប៉ុន្តែបើសិនតែស្ថានភាពទឹកនៅទីនោះខ្លាំងជាងទីនេះទៀតបាទស្ថានភាពដែលខ្ញុំបានឡាយពីម្សិលមួយថ្ងៃភ្លៀងដែលកំពុងធ្លាក់ហ្នឹងគឺចិត្តត្រាំចកេះបាទប្រិមិត្តប៉ុន្តែឥឡូវហ្នឹងគឺស្ថានភាពអត់ទាន់ស្រកទេអានេះខ្ញុំបានជូនដំណឹងទៅដល់បងប្អូនអញ្ចឹងណាបាទហើយមួយទៀតបងប្អូនវិជីវរតបាទហើយខ្ញុំបានសូមបញ្ជាក់ផ្លូវជាតិលេខ2បាទផ្លូវជាតិលេខ2គឺស្រកច្រើនប៉ុន្តែយើងធ្វើដំណើរអាញាធួរធ្វើប៉ាសិនបាទផ្លូវជាតិលេខ2ប្រិមិត្តទាំងអស់គ្នាបានហើយអូនអរគុណច្រើនបាទនៅថ្នល់តតឹងស្ទះបាទទីតាំងនៅតាមបណ្ដោយផ្លូវជាតិលេខ3អូនសង្កាត់ចំចាទី2ព្រំប្រទល់ទី3បាទខណ្ឌពោធិ៍សែនជ័យរាជធានីភ្នំពេញតែម្ដងបាទដាក់គ្រួសហ្នឹងក៏អត់នៅទេប្រិមិត្តបាទវាហូរទៅដដែលចាំមើលស្ថានភាពបាទបាទហើយក៏សូមឲ្យសំណុំពរបាទទៅដល់បងប្អូនប្រជាពលរដ្ឋទាំងអស់បាទបង្កើននីភាពប្រុងប្រយ័ត្នទាំងអស់គ្នាបាទរាល់ពេលដែលពួកបងប្អូនប្រជាពលរដ្ឋបាទទាំងក្នុងបាទនៅរាជធានីភ្នំពេញក៏ដូចជាបណ្ដាខេត្តដែលគាត់បានបាទចេញពីបណ្ដាខេត្តដើម្បីមករាជធានីភ្នំពេញបាទដើម្បីបំពេញការងារជារោងចក្រហើយក៏ដូចជាការងារផ្សេងៗទៀតដែលបងប្អូនប្រជាពលរដ្ឋត្រូវតែមានកាតព្វកិច្ចរៀងខ្លួនហើយឥឡូវនេះយើងមើលថាខាងក្រមសង្គ្រោះបន្ទាន់ក៏បានចេញទៅជួយបងប្អូនប្រជាពលរដ្ឋបាទដដែលបាទប្រិមិត្តគឺអត់ទាន់ស្រាក់ស្រានទេបាទយើងមើលតែទិដ្ឋភាពដឹងហើយបាទត្រូវអូនអ្នកជីកង់3អត់ខ្លាចឆ្លាប់ទេឥឡូវនេះគឺទៅយើងមើលស្ថានភាពក្រមសង្គ្រោះបន្ទាន់711ហ្នឹងបាទគឺទៅ2រថយន្តបាទយើងមើលខាងមុខ2រថយន្តបាទបន្ថែមរថយន្តធំៗទៀតគឺ3រថយន្តទៀតបាទប្រិមិត្តយើងមើលស្ថានភាពបាទហេតុដូចនេះហើយយើងឃើញថាស្ថានភាពទឹកនោះគឺនៅតែបាទមិនតាន់បាទអន់ថយនៅឡើយទេកន្លែងខ្លះស្រកកន្លែងខ្លះក៏មិនតាន់ស្រកដោយសារតែស្ថានភាពពីយប់មិញនេះព្រៀងហើយមួយទៀតយើងមើលរថយន្តសង្គ្រោះបន្ទាន់បាទរបស់រដ្ឋក៏ទៅដែរបាទប្រិមិត្តហើយក៏ដូចជាអាជ្ញាធរមានសមត្ថកិច្ចបាទហើយសូមបញ្ជាក់ម្ដងទៀតបាទផងដែរបាទប្រិមិត្តយ៉ាងណាមិញនោះបាទក៏ប្រមុខរាជរដ្ឋាភិបាលនៃព្រះរាជាណាចក្រកម្ពុជារបស់យើងគឺប្រមុខបាទសម្ដេចតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជានឹងបាទក៏ដល់ពេលដែលគាត់បានផ្ដល់ឧស្សាហ៍អនុសាសន៍ល្អល្អជូនបាទទៅដល់លោកអភិបាលក៏ដូចជាគណៈអភិបាលបាទហើយដើម្បីបាទធ្វើយ៉ាងណាជួយសង្គ្រោះទៅលើបងប្អូនប្រជាពលរដ្ឋបាទ
รงพอลปาปอลดำน้ำบ่าก็โดยจีการสิทธานบอกก่อนมวยจำนวนบ่าก็โดยจีสัตก็โดยจีบ่าซ้อมไปแบบเซ็งๆบ่ามวยจำนวนเทียบยังเคยทาบ่ายังเคยทารงพอลปาปอลชราบ่าโดยจีเตะบ่าผู้ก่อนปันใต้ดันไล่ยังเคยทาเอาแต่บ่าช่วยสังครูบ่าปีตำเนียบได้มันเมียนสวัสดิ์เพียบลางเมานี่ยังเคยทาเมียนบางปอบจีบรอดบ่าเยอะก็โดยจีสับบรอดสัตว์ก็บานพอดอลจีอ่ำน้อยก็จีจำนวนจูนอาผู้ก่อนพองได้บ่าให้ยังเคยให้นี่คือบ่าแต่เพียบได้ยังกบปงแต่สายนี่แต่มาดองบ้านตามมาได้พลาวเชียร์อีกใบโอนนั่งไงในกระดาษแซงซอมปรัชนาบ่าสังกัดจอมจ่าติปีปรุงประตูจอมจ่าติใบคันโพสันเจริญธนีปรุงเปิงได้ไล่ได้บังโอนไปชีวประวัติยังถึงอ้อได้กอดจองดังทาพลาวเชียร์อีกใบพลาวเชียร์อีกปีนั่งพลาวเชียร์อีกบุญบ่าสถานเพียบพลาวเชียร์อีกบุญปรุงประตูโอดัมบ่ายังเคยทำสถานเพียบนั่งคือในตึกเตอตอนสระเตโอดัมตะคางกระโบลบ้านจำนายไอ้พลอยเชียร์เลยปีสถานะเพียบตึ้งนั่นคือสระชราเหมือนเตียนแต่มาลองบ้านส้มไปเจียตัดดอกบอมโอวิชิบรอดทั้งอ๋อบ้านยังเคยทำสถานะเพียบนั่นคือสระบ้านชราบ้านได้ลายเทียดได้ซาแต่ตีมุ้ยยังเคยทำอัญญาโทกอดมันตอนเอาเยอะนึงบ้านเธอจะได้จอบานเต้คือตราบอาสันบ้านโปรดได้ซาแต่ตีมุ้ยคลายปะปอลนักครูถนัดตัดดอกบอมโอวิชิบรอดได้มุ้ยเทียดปะเปียตัดดอกบอมโอวิชิบรอดบ้านเธอดำนาจุนกาลบาตึกนั่นคือสระเติมบาจักรุงบาสมัยเชียร์ไซสระเติมขมองเชิงโดยเชียร์กกอเชิงจังกันนะเป็ดเดยงชีมาโตต้าวิลื่นต้าวิไอโดยเชียร์เมียนชอบจะไล่ชอบเองจังกันนะเปรมต์โดยซาแต่ทีมุ้ยบาตึกนั่นเป็ดเดวิล้างนั่นตายแต่เมียนจะไล่เชียร์ละอัลจังไห้บาฮันนี่ฮันเตอร์ปัญญาทัวกอดปะสันเมื่อสถานะเพียบบาดาเรียงโกไพเรียงสงวดคือปัญญาทัวออยบอมปูชีวรสเพื่อดำนาบานโดยบาสิไรให้บ่าให้ประมาทต่างอคเนียกระซุ่มมิตาปรองประหยัดบ่าประมาทเธอดำน้าก็โดยจีบอมโอนได้จีกามะโกบ่าก็โดยจีบกกระลึกกรมหุ่นมวยจำนวนเทียดบ่าไอ้บอมโอนมิตาปรองประหยัดต่างอคเนียพองได้อะไรนี่คือปัทไทม์แต่ปีบอลเทียดคือเรียนไงอ่ะบ่าปริมาณให้บันเตจีดบางยังนั่งเทวดำนาบาตพลจีไหลฟีบาดำใบบาปดอลจีโปรเมียนกระโดจีซับไซชูนตะดอลบาปูบิชิวรอดได้กำฟงแต่ตุสนาบากระโดจีบาปูบิชิวรอดต่างอ้อได้เคยจังดังบาเนตเตเพียบกระโดจีรูเพียบบาได้ยังกำฟงแต่ไซนี่แต่มาดองบาปริมาณให้ยังเคยทำเตเตเพียบรูเพียบยังเคยทำบากาบไซระบอยังนี่กำฟงแต่บาปดอลโปรเมียนใจดำเล็กมุ้ยตะดอลบาปูบิชิวรอดบาบ้านังไงได้ยืรวมแต่คือรอทั้งไงบ่าประมาทยังเคยทารถยนต์ทนทุ่มมั้งบ่าคือบกโจลมาชราบ่าแต่งเจงแต่งโจลนั่นคือชราเหมือนเตียนบ่ายังมือแต่เพียบบ่าแต่งมูลบ่าเออบ้านนตามาดอยพลอยเชียร์เลยใบอ้นเชิดนังกระดาสร้างซ้อมปรัชนาแต่มาดองบ่าให้กระทรวงมกุลตระหนักบ่าวอมประชีพรอดแต่ก็พองได้บ่าได้แต่งใจตุสนากระโดดจีบสายตัวบ่าระบบซาปอร์เมียนบ่าเซนยูกระโดดจีบแคมเบอร์ดีเอฟรายูได้จีบบ้านกรมการเงินบ่ากำปองแต่สายตัวเนื้อเปลือกบ่าทั้งไงประวัติบ่ามาเผยปีขายตัวละบ่าชนะปีปอนมาเผยแต่มาดองได้ติดตะเพียบกระโดดจีรุเพียบบ่าในติดตั้งกันหลายได้บ่าวอมประชีพรอดบ่ายังฉลองกันให้กระโดดจีติดตั้งกันหลายนามวยได้ติดได้ไอส์รอก็โดยจิตตึกลางนู้ยเยิ้งหนังทุกการประดับยรุเพียบบับบันไทม์บ่าตัดดอลเตียสินกิจุนถึงอ้อได้กำปองเตียสนากาบสายตอลให้บอมปูมประจีบรอดบ่ากระสมอิมิตาบ่าปรองประหยัดงอกเนื้อบ้านนั่งไอ้บ้องเยิ้งบ่าหามผู้กอดนะผู้เดินซาแต่ผู้กอดเต้าแต่เต้าอันนี้โทรกอดฮอตได้นะประเมินเดินซาแต่ที่มวยกอดรุ่งให้กัดสมรู้จราจอยให้มูลเทียนนั่นคือผู้กอดอัศวสนับบ้านในการนายนอมระบาดยาโทยาโทกัดจังอัลทักอะไรนี่กันไรนี่จังยังมือในตึกตะเพียบตึกอัคเรียยังตั้งให้บ้าแล้วแหละที่ไทยบ้าอัศวสนับ
ให้ดับเป็นยัยถ้าต่อมอที่ถ้าเป็นมาถึงออกนี้บ้าบ้าไอ้นี่คือชีบ้าแต่เพียบ้าเป็นมาบ้านังอ้นติดตั้งนะตามแบบดอยพลอยเชียร์เหล็กใบดอดได้และบองซับไซน์นู่โดยสารแต่ยังเคยทำสถานเพียบตึงนั่นคืออตอนโฮอ้อบ้านให้ที่ให้ที่บองแบบซับไซน์แบบไทม์ทีดให้กับโดยเชียร์บองปูเชียร์รักคลักกับจังดังท่าเจ้าเจ้าระบบปูก็สระหรือสระก็อดให้นะตามบรรดาแคดหรือก็ภูมิมวยนั่นคืออย่างนั้นบ้านเป็นมันให้บรรเทียดยังนั่งแต่ซับไซน์ในพลอยเชียร์เหล็กปีบ่าแล้วนั่นคืออย่างทั่วกัดโชว์ดำใบจงอลบังไฮจังนะปริมาณแตงออกนี้ให้กัดโดยเฉียดที่ตั้งกัดไล่ได้อย่างทั่วจงอลบังไฮไอ้บ๊อบอุบิวรอดอัตวุฒิดำนานี่ไอ้คลาสที่ก่อนเล็กเจิ้งเนี่ยตัวนุ้ยสะอาดสะอาดถ้ายังโดยสารแต่ปรับอัศดับคือเต้าแต่งจังไงบ่าปริมาณนังไอ้อนอตไอเต้โปรดซาแต่ญาทโทก็ดจังอลบังไฮให้ก็กอดบานปรับตีตังได้ก็ดันได้ปัญแต่โตตึกนั่งวิโฮตะวิ่งจังนะก็ดากันไล่ในกอดจำน้ำนู่คอนโทรลซอเนาะปัญแต่เดซาแต่ตึกนั่งวิโฮตะเลื่อนไปบ่าไอ้กอดก็คอมช่วยได้บ่าเยอะเหมือนไอ้ปัตโต้ผู้กอดบานได้บ่าเปรมตึงออกนี้ไอ้เดซาแต่นี่ก็ท่ากันไล่นี่ไอ้เธอการทุบดำนาบ้านเนี่ยกันไล่นี่บ่าเปรมตึงมือตึงออกนี้เนี่ยอดไอ้เจ๊กันไล่หนึ่งกอดโชว์สมรู้ที่นั่งให้ไอ้เวียงตามเราเนี่ยนี่ตามเรากระดาษสังเนี่ยดำใบโจลบ้านเนี่ยแต่กอดอดพร้อมให้ประตูไม่การ์ดมาเป็นมาตั้งออกนี้คือเนื้อกอดปลาไปเนื้อดำมาเป็นมาติดตั้งนังไงบองนังไงตามมาได้เพลาเชียร์เลยใบหูหลวงบูลจอมชาวบันเตยยังดอลให้บ้านจิตนังกระสังบ้านซ้อมปรัชนาจ้าบ้านกายตาเชียร์กระสังโตตัลพรมประตูบ้านสังกัดจอมชาปีนังสังกัดจอมชาใบบ้านเป็นมาตั้งออกนี้ให้แต่เพียบรูปเพียบนี่ยังเคยหายนี่คือบอมโอมิชิบรอดบ้านยังกำปองแต่ถือดำน้าบ่านี่คือจิตตั้งได้กอดจังอ้อบังฮายขึ้นเตาพลังให้ปริมัดเนี่ยบ่ากอดกอดโชว์ให้กอดท่าไอ้เตาตามเนี่ยไอ้ซาแต่ซาที่ได้ปริมัดให้แล้วนี่คือญาติทั่วกอดเตาข้างดังเก้าดำใบดูกำลังช่วยบ้าโป้วิชิบรอดบ่าคือจีบ่าข้างกองกำลังบ่าผมเปิดดับมุ้ยได้กอดจังจะช่วยบ้าโป้วิชิบรอดบันทามนักนงการดอกดูกอดด้วยจีประดอลเสบียงอาหารให้กอดด้วยจีบ่ารถยนต์บ่าสังครูบันตอนแต่บันทามพองได้ติดตั้งนะโอ้นตามมาได้พลาวเชลิกใบบัตรสัญจรยังหัวรูปมูลจอมชาวบนติงเมาเคยหายบ่าอันนี้ดาอันนี้เฮ้ดาแต่มาล้านโฮต่อที่ได้นะเป็นหมดเลยบ้านนังไอ้อ้นก็สูงทนเต็นต์ตะกัดเจงมาเจงใส่ได้ประคังเอาปันตาพี่หลังไอ้ไม่เนื้อเพียงบ้ากระดาลยมติดเพียงอ้นนังไอ้เพียงคลางได้นังไอ้เวทเฟอร์ไอ้ฮันไอ้เพย์มวยได้นะเพียงยังเมิดเขินได้นังไอ้เดือดซาแต่ตีมวยกรอนแต่บ้าตามมาผลลบเต็มตึกเวียไอ้โฮบ้าปะปอดอบเจ้าสบายบอมปูนประชีพบรอดบ้านให้บอมปูนดังให้นอตามบรรดาแคดบ้าโดยจุดปล่อยไปปูสัตบัตรบอมบัตรบอมมาเตียนเป็นเจนุคือร้องกาพอปะปอคลางเป็นเตียนแต่มดองเดือดซาแต่ตึกนั่นคือลางลื่นบ่าบ่อนะพลาวเชลิบูนหัวพลาวรถเพลิงอ้นบ่อพลาวเชลิบูนนะบ่อพลาวเชลิใบอะไรอ้นไอ้มือมาบ้านปันใต้โดยสารแต่กาเกาะเสียคลังบันติกบ่าบ่อโดยสารแต่รถยนต์ทุนทุ่มนั่นคือบ่าบันโตจังโจนั่นคือจราอันหายนามวยแต่ญาทัวกอดกับปงแต่สมรู้พองรุ่งพอง
บ่าให้นั่งจังออลบางฮายนติดตั้งแต่ดอบอปูนพองอันนี้เยอะเคยท่าช่วยเรากำลังจะแต่ดอปูกวาดพองได้บ่านักน้องบ่าการจังออลบางฮายก็โดยเชื่อสมรู้จะได้จ่อบ่าแต่ดอบอปูปิจิบรอดแต่งอ้อได้อากำปุงแต่บ่าจังแต่บำเพ็ญในการเงี้ยบ่าเรียงเรียงลุ่นประมาณยังเมื่อมุกตักโฮมาปีนี้แต่ไม่ดองนี่ครับป่านังไงบ่นังไงโอนฮานี่เพย์นี่ให้มุกตักมาปีกลางนี่คลังเหม็นเตียนไอ้บองชีโจลรถบ้านไอ้ชีโจลเต้าอ่ะรถมาโตเล่านังไงหนูตาขังมุกชิโร่อ่ะชีโจลตารถมาโตป่ะไอ้สมิชิสไรพังได้ยังจังแต่เมื่อมุกตักนั่งได้ป่ะตายเบียชิโร่ไปยังเธอดำน้าป่ะชีมาโตเต้าอัดการันไปอยู่ช่างไงที่น้องขังมุกบ่ให้ประมาทตุรเตสิกชนทั้งอ้อได้กับปงเตเตสนานี่บ่าที่มวยกระสมอ้อยบ่าวองประชีพรวดทั้งอ้อบ่าสมอ้อยบ่าสกสบายทั้งอ้อคนี้บ่ารออากาศทวดดำนาระบ่าวองประชีพรวดบ่ากระโดดชีบ่าวองประชีพรวดทั้งอ้อบ่าได้ชีกรรมกรกรรมการนี้บ่าเชิงเตอร์บ่มรากางี้ให้กระโดดชีบ่าเชิงเตอร์บ่มเป่งบ่ากระตาบ่าประกาศเรียงเรียงคลุ้นบ่าสมอ้อยเธอดำนาได้ปรองประหยัดกระสมอ้อยสำนางละอ้อทั้งอ้อคนี้ហើយយើងឃើញថាស្ថានភាពបានទឹកភ្លៀងបាទគឺពីថ្ងៃនេះយើងឃើញថាអត់សូវអត់មានធ្លាក់ទេបាទប៉ុន្តែដោយសារតែយប់មិញនេះគឺមកបន្តិចបាទដោយសារតែស្ថានភាពកន្លែងខ្លះទៀតបាទយើងនឹងទៅផ្ដិតយករូបភាពបាទក៏ដូចជាបាទផ្ដល់ជាព័ត៌មានបន្ថែមជូនទៅដល់បងប្អូនប្រជាពលរដ្ឋទាំងអស់បាទដែលកំពុងតែទស្សនាការផ្សាយផ្ទាល់នេះតែម្ដងហើយដោយសារដល់ឡាយទៀតតាមបណ្ដោយផ្លូវជាតិលេខ2បាទយើងនឹងទៅផ្ដិតយករូបភាពបាទក៏ដូចជារកទីតាំងណាមួយដើម្បីឡាយបញ្ជាក់បងប្អូនប្រជាពលរដ្ឋបាទក៏ដូចជាទិដ្ឋភាពរូបភាពទាំងអស់បាទដែលបងប្អូនប្រជាពលរដ្ឋដែលទន្ទឹងចង់ដឹងនិងចង់ឃើញតើនៅផ្លូវបាទជាតិលេខ2បាទស្រកឬក៏យ៉ាងណាងាយស្រួលនឹងបងប្អូនប្រជាពលរដ្ឋបាទទៅស្រុកកំណើតបាទប្រិមិត្តយើងឃើញថានឹកដែរណាបងប្អូនខ្លះហ្នឹងទៅគាត់ចង់ទៅលេងស្រុកកំណើតចង់ទៅមើលបាទផលដំណាំចង់ទៅលេងក្រុមគ្រួសារឪពុកម្ដាយអញ្ចឹងណាហើយដោយសារតែដល់ឡាយមួយយើងទៅអត់ការដោយសារតែស្ថានភាពទឹកភ្លៀងហ្នឹងគឺវាលិចពេកបាទប្រិមិត្តប្រិមិត្តបាទហើយឥឡូវនេះយើងឃើញថាស្ថានភាពប្រហែលថ្ងៃនេះគឺទឹកហ្នឹងគឺស្រកច្រើនបាទហើយដោយសារតែដល់ឡាយផ្លូវជាតិលេខ2ដូចខ្ញុំបានបញ្ជាក់ហ្នឹងគឺស្រកច្រើនបាទឈ្មោះកមែនទែនបាទប្រិមិត្តសូមអធិស្ឋានបាទទីតាំងតាមបណ្ដោយផ្លូវជាតិលេខ4ក្នុងបាទសង្កាត់បាទចំចៅទី3ព្រមទទួលចំចៅទី2បាទប្រិមិត្តខណ្ឌពោធិ៍សែនជ័យរាជធានីភ្នំពេញបាទលើកកម្លាំងចិត្តគ្នាបាទនោះអញ្ញាធោជួយបាទមែនទែនតែម្ដងបាទហ្នឹងអូនហើយថ្ងៃបន្តិចដូចជាផ្លូវជាតិលេខ2អញ្ចឹងអូនបងនឹងទៅផ្សាយហើយក៏ដូចជាបងនឹងអាចជីទូកប្រដាប់រូបភាពនៅទិដ្ឋភាពដែលបងប្អូនវិជ្ជាប្រវត្តិទាំងអស់បាទនៅផ្ទះរបស់ពួកគាត់តើស្ថានភាពទឹកស្រកដល់ត្រឹមណាឬមួយក៏យ៉ាងណានោះយើងនឹងធ្វើការបោះផ្សាយបាទនៅល្ងាចបន្តិចបាទប្រិមត្តឥឡូវនេះយើងឃើញថាធ្វើការផ្សព្វផ្សាយនៅកន្លែងតំបន់នីមួយនីមួយសិនកន្លែងដែលមានបញ្ហាអញ្ចឹងប្រិមត្តទាំងអស់គ្នាបាទហើយកន្លែងណាមួយដែលអាចធ្វើដំណើរបានយើងក៏អាចបាទបញ្ជាក់បន្ថែមផងដែរហើយដែលឡាយដូចនៅទីនេះដោយសារតែមុខទឹកមកពីខាងលើបាទយើងមើលទាំងអស់គ្នាហ្នឹងឯងអូនមុខទឹកមកពីខាងលើបាទដោយសារតែយើងមិនអាចតន់ទប់ស្ថានភាពបានទឹកគឺនៅហូរប៉ុន្តែបើយើងមើលដល់ឡាយទៀតកាលពីបាទប្រហែលថ្ងៃមុននោះយើងឃើញថាទឹកស្រកទៅហើយហ្នឹងផ្លូវជាតិលេខ3ហ្នឹងគឺទឹកឡើងគោកស្ញាញ់តែម្ដងគឺអត់មានទឹកទេដោយឡាយទៅតែភ្លៀងមួយមេបាទកាលពីម្សិលមិញថ្ងៃហ្នឹងបាទវាធ្វើឲ្យបាទទឹកហ្នឹងគឺហូរច្រើនបាទហើយក៏មានផលប៉ះពាល់ទៅលើបាទដងផ្លូវបាទជាតិលេខ3នេះយើងឃើញថាទឹកហ្នឹងគឺហូរហើយវាប៉ះពាល់ខូចដល់ផ្លូវច្រើនទៀតពីថ្នល់ទៅទឹកមកចោមចៅហ្នឹងគឺចរាចរមកបានជិះម៉ូតូមកបានអត់អីទេអូនហ្នឹងហើយ
พรูดเดซาแต่ตักคือมีการทอมทอยฉลันไฮเดซาแต่ทีมวยที่ตักคืออัดโดยได้กำปองแต่เปลี่ยนแคลกาปีมาซัลมังไงนู่นเต้บาตักนั่นคืออันทอมทอยฉลันยังไอเฟอร์ดำนาบ้านปันใต้เดซาแต่ทีมวยยังเตาเฟอร์ดำนาได้พร่องประหยัดบ้านนี่โดยยังบ้านไปเชียร์ตลอดบอมโอมจิวรอดนะไอเชียร์บ้านครอนแต่ไอดำนั่งบ้านตลอดบอมโอมจิวรอดเต้ให้มันไอเตาช่วยตลอดบอมโอมจิวรอดบ้านเต้ในนี่คือชีกาปรับดำนามวยบ้านตลอดบอมโอมจิวรอดแต่งอ้อให้นับเราเชียร์ลีฟี่บ้านให้กับโดยเชียร์พลาวบ้านเชียร์อเล็กบูนุให้พลาวเชียร์ลีใบนี้ยังคือทารองพอปาปอบ่ให้เดซาแต่ตึกโฮบ่สำหรับบอมโอมประชีพูรอดโกนโกนโต้บ่ก็ดอกระโดชีพุกแม่มิมิงตังอ้อบ้านดักโกนโกนในประหยัดแต่ละอัลบ่เมตตาพร้อมประหยัดตังอ้อคืนนี้ฟังได้บ่ให้กระสุนจูนปูไอ้บองบองบ่ทุ่ดำนาสวัสดิ์เพียบบ่ตังอ้อคืนนี้บ่รอการทุ่ดำนานี่ให้อะไรนี่คืออย่าทั่วเปียปอนกระโดชีบ่คางกำลังสมัติแต่กันบ่จราจอพลกุกได้กอดบ้านโชคมาดอลตีนี่ดำใบไอ้ช่วยสมรู้ในจราจอขนงไปเกาะเตะให้กับโดยเชียร์มือสถานเพียบในตึกให้กับบ้านตำแหน่งถนนแต่ดอกคางหยาทัวช่วยบักโดยเชียร์ได้บักเปรมัดไอ้ยะมาหนักพูบักเปรมัดโดยเชียร์ดมทมอเรียงทมทมบันเต็งบันไอตุกสกัดบ้านบักเปรมัดไอ้บักสันเจตโตโตนี่ตัวบักบ้านเทตึกโฮเต้าคือเต้าวิ่งดอกได้บ่ให้ประมาทบ่ให้เดซาแต่ไปนี่สถานภาพก็เรียงบันทอยบ่บันเทิงเดซาแต่จะได้บ่สมัยเชียร์ใส่บ่จะครูบ่จะครูบานบ่มวยบอลเต้ายังเคยท่าจราจรเรียงโดยทูจังมุนบันเทิงได้ไล่เทียบบ่สัญเชียร์บอลโอนบ่รถยนต์ทุนทุ่มนั้นก็ไอ้บ่ช่วยสมรู้ไอ้บัญชีบ้านก็ไอ้บัญชีประมาทพรุ่งเดซาแต่เรานั่นคือกำปองแต่บ่จังยังโจนั่นคือจราจรเหมือนเตียนบ่ให้บ่ยังตู้ชีอย่างนั้นนู้บ่ประมาทยังตราแต่ซับไซด์บ่ในบันเตียดบ่โดยเฉพาะบันเจียงให้กองใบนู้บักเอียงมาจมเฮียงที่ไรบ่ให้ยังบักเฉพาะนั่งตบซับไซด์เพลย์ชีดหลายปีบันไทม์เทียดบ่ประมาณจังดังเหม็นเตียนบ่ให้เทศนิกชนถึงอ้อได้กับปุ่งเทศนากาบสายตัวนี่ให้รงจำบ่ถึงอ้อคณีพงได้บ่ติดตั้งตามมาดอยพลอยจิตลิบใบบ่ขนงบ่สังกัดบ่จอมเจ้าตีปีจอมปรมตัวจอมเจ้าตีใบขันโพสันเจบ่ได้ชนีปรมเป็นตัวนี่แต่มาดองบ่เปรมัดหายนี่ก็รูปเพียบได้ยังกับปุ่งเทปสายดำใบพอดอดำนังจูนดอยบางโพมิจิบรอดบ่ไอเมียนกาพรงประหยัดถึงอ้อคณีบ่รอดไปได้บางโพเทอดำนาโดยจีเมียนตึกบ่จุ่มนุนบ่กับปุ่งเทปใบลูกคลังบ่ให้นี่หายส่งไปบ้านโอวิชิบรอดต่างอ้อบ้านเมตตาพร้อมประหยัดต่างอ้อคณีอย่างมากผู้บ้านนิครอนแต่พอดำนังทางนาทีนี้ยังเคยทำสถานอภิเษกคืออัตตอนสระสานบ้านนี้หายเติมหมอบทรายมาดองเทียดบ้านดำใบบินแจจูนต่างบ้านโอวิชิบรอดบ้านยังเมื่อแต่สถานเพียบตึกบ้านยังเคยหายบ้านนังไอ้บ้องชมบ้านจะเซลล์ครับซันแต่ถ้าบ้องนังไอ้เชียร์ไรบ้านที่ตั้งนี่คือหลวงปู่มูลจอมเช้าหมอกปูหมอกเล่าเชียร์ลิบใบบ้านนายเจ็ดนังกระสังซ้อมปรัชนาขนงบ้านสังกัดไอ้จอมจ่าติใบปรุงประตูจอมจ่าติปีขันปูสันเจริญตันีปรุงปิ้งได้แก่ปงแต่รองพอปาปอได้ซาแต่ตึกเพียงบ้านเปรมัดโฮกัดนอลบ้านไปเถอะไอ้พอปาปอที่มวยคือเวลางกับโฮงเวดายเปล่าบ้านไอ้ติปีนู้ยังเคยทำสถานอภิบตึกอตอนสระไฮนามูจีต้องคือบอมโอวิชิบรอบอยงกับปงแต่บาทูดำนาชันไฮเดซาแต่ญาทูเปียปอนกับโดยเชียคางกำลังสมัครไกมูลทานกับโดยเชียจำเนียงจราจอพลกโกกับกับปงแต่นาทีตังนี้บ้าเงี้ยสรุลสมรูจราจอจูนดอลบอมโอวิชิบรอดกับโดยเชียจงฮอลบังฮันนาทีตังกับไลน์ได้บอมโอนเตอร์บ้านกับไลน์ได้บอมโอนเตอร์เหมือนบ้านนี่คือเชีย
ตรีอมุยสำหรับบังปูบิชิบรอดก็โดยเชียร์ญาทโทเมนสมาร์กัยได้กอดขัดความปรับแรงให้เดซาแต่ตีมุยเทียดกอดจังออบังฮายกอดอัสนับอันนี้กอดแฉะแต่กลัวไอ้บ่าเปรมอันนี้ยืมประบาดท่านะบ่าเกย์จังออบังฮายปรับตีตังก็โดยเชียร์กับไลน์นั้นได้ล้อล้อยืมทัวร์ดำนาให้ยืมกูแต่บ่าทัวร์ดำนาให้เดไปปรับให้เวิร์ลมาส์รอกับไลน์ได้จบได้แล้วอันนี้จะเรื่องมวยได้เยอะกูแต่โจรมบ่าเกี่ยห้าท่าบ่าเมื่อถึงก็เครียดไอ้มวยทีก็ส้มโจรมสลับตามการในน้อมระบบบ่าสมัติใกล้กำปองแต่สมรู้จะราจอโนตินี้หนึ่งแต่มาดองบ่ให้บ่าวผมประชีพโปรดถึงอ้อให้ยังคืนท่าบ่สันเจตามาดาแคดเมนเพียงไอ้ก็อาจส่งไปเจาะฟังได้บ่าประมาณให้แล้วนี่นาเรียจันดีพรมเพ็งบ่เยอะนั่นคือบ่ายังคืนท่าสัตว์เพียบนั่นคืออัดตอนมีนบ่าคืนท่าเมย์เรียงโดยเชียบ่าสลับบันเต็กบ่าประมาณบ่ามันเมียนอูอาไปเต้บ่านางไอ้อ้นพลอยเชลิกใบแต่มาดองบ่านาจิตนางกระดาสังซอมปัตนาตัวได้สัตว์ท่านเอาขนมบ่าสังกัดอาจอมเจ้าบ่าติใบขันโพสันเจเรียจันดีพรมเพ็งบ่าให้กระทรวงบ่าวปอบิชิบรอดเพื่อดำเนินตามมาดอยพลอยเชติใบนี้เมตตาปรองประหยัดผ่องได้บ่านังไงอ้นตามมาดอยพลอยเชติใบบ่าในเช็ดนังกระสังซ้อมปรัชนาเมาปีบ่าระบุมูลจอมชาบันติกม้าคือดาลให้บ่าแล้วนี่คือตกนึงกองใบบ่าเป็นมันคือจอบที่ให้พระทานโรคกันไล่นามวยได้เกจังอ้อลบังฮางให้ยืนนะแต่รึงให้เต้าแต่แกงแต่ไอ้เนี่ยเป็นมันยืนมือมั้ยบ่าให้ดอกเป๊กปรับจังเอาให้อัดสนับเต้านั่งจังฮะประมาทยังมือมือวันนี้จ้อไปบ้างตีมวยเวียงแต่นู่นอ่ะไปปรับกว่าก็อสนาไปประมาทบ้างอันนี้ตามแต่นาวบอกปูกอดบ้างนี่อันนี้ปรับให้อสนาไปนะเนี่ยตึกชราดเหมือนเตี้ยนมาเป็นมาตึงออกคนนี้ยังมือสถานะเพียบตึงนั่นคือโฮชราดมองกำตันนั่งบ้างตอดหวยเต้โจรเรานู้นก็ลวงกี้บ้านนังเอาติดตั้งนั่นตามมาดอยพลอยเชียดหรือใบตัวแต่มาลองได้ในเช่นนั่งรูมูลจอมชาบันติกม้อยังชูมาพลอยเชียดหรือใบม้อเคยย่อยบ่าในเช่นนั่งกระสังซ้อมปรัชนาโตในที่นี้คือรองพอปาปอชานจึงเกยให้อภิมติงอคณีได้กำปองเตียสนานี่ยังเคยทัดติดเพียบรูเพียบได้เด็กชมบับสายโตนี่กรอนแต่จูนดำนังแต่ดาวบางปูมีชีวรแต่งอ้อได้กำปองเตียสนากาบสายโตบานอปอร์เมียนเซนยูก็โดยจุดแคมเบรียเอฟรายูบ่าอภิมติในปอร์เมียนมวยได้ละอ้อบ่านั่งกระดาวกระดาวได้กำปองแต่บ่าอับสายโตนี่ไอ้ก็ด้วยเชียร์เสกได้ชูนำนั่งแต่ดาวบางปูมีชีวรแต่งอ้อบ่าหายยังเคยทานนี่คือกรอนแต่เสกได้ชูนำนั่งเต้บ่าบางปูบ่าหายบางปูมีชีวรแต่งอ้อเธอดำน้าได้ปรองหรือยาแต่งอ้อคนนี้บ่าหายยังเคยทานรถยนต์ทุ่มนั่งคือบ่าบรรทอรถเตอร์แต่งเชนแต่งโจชราบ่าหายนี่หายบ่าเติบปีบ่าบรรเต้บ่าทำไมนี่บัดละยังมีมือตกบาประมาณได้จอบตะนูแต่ไอ้เนาะปรับติดตั้งเอาถือ
บ้านนั่งไอ้บ้องดอยดับบอลบ้านเป็นแบบดับบอลคลาสนั่งคือยังเคยทานสถานอาเพียบตึกนั่งคือสระบ้านชราเหม็นเตียนแต่มาดองบ้านอะไรนี่ยังบัญชีเพราะเออก็รับพี่ใจมาดองลาดิโอ้ยอู้ทนะจอยแม่นก็รับละหม้อมวยเป็นแบบหาอ้อยอัศนามโอ้ก็ปุ๊บมาให้สามมาให้นู่นโอ้ครูธนาเมียนเตียนบ้าหาเป็นมาถึงออกคืนนี้ครูธนานะบ้ามิ้งก็เต้ากระไรละมอทะเลบ้ากระลับถึงออกคืนนี้สัตว์มนุษย์บ้าสามอ้อให้เป็นมาถึงออกคืนนี้ยังมือบ้าครูธนาเมียนเตียนแต่มาดองเนอะบาติตังอนตามมาดอยพลาวเชียร์เล็กใบบาเชียร์นักกระสังซ้อมปรัชนาได้สัตว์นักกระสังกัดจอมชาติปีนังจอมชาติใบคันโพสันเจได้ถึงนิพนธ์เพื่อโอปายจะบาตุสับก่อเทียมดังบาเป็นมือออกนี้เนาะโอ้บาจะบาตุสับเป็นมือบาโอ้ยผู้กอดจิกามาโกสมน้องเป็นมือดาไปกับไลน์มาพลายเต้าบากับลุกวิชโรไปบ่าให้บังการในเพียบพร้อมประหยัดต่างออกคืนพังได้บ่าเป็นมาต่างออกคืนบ่าให้แล้วนี่ยังเคยหายบ่าโดยสารแต่บอมพร้อมใบมิ้งนี่คือบ้านกันลับบ่าบ่าระมอดสันดองระบกอนนั่นคือสามอลิงบ่าจูดูดสับกอดที่นั่นบ่าไอ้บางปูนถึงอ้อบ่าเปรมัดยังเคยทาตึกสถานเพียบหนึ่งบ่าน่าแต่บ่าลางจังท้ายเวียดมบอลนักคลาสเวียเรียงโดยตึกลางเรียงชันติ้งกลายนักคลาสก็สระเต้าให้สมบัติบางปูนปัญญาต่างอ้อคืนนี้พองได้จับปูบ่าเตะตีตุ่มนี้ระบบปูกอดบ่าให้กระโดดเชียร์คลายจรรย์ในเพลิงบ่าเปรมัดคือคลายเหม็นเตียนบ้านนังอ้นเราเชลิบุญเล็กธรรมดานังไงปัญตายังอาจจะน่าจอบ้านได้ทราบแต่เราเจอในบูนึงยังเคยสถานอภิมคือสระชราอันปัตย์ตึกนั้นคือน่าแต่เมียนจ้างบาปหาเจตเติมจิตขมองเจอเงินปัตย์ยังไงทัวจะราจอบ้านสระชราหาอุนังไงแต่ไล่ตามเราเจอในปีนู้นคือแต่สระเตี้ยสระชราเหมือนเตี้ยเราเจอในปีบ้าให้เราเจอในใบนี้ยังเคยทาพอปะป้อแต่กลายนั่งแต่มันเต้บ้านนังไอ้อ้นดังไอ้ด่าญาโทกี่ด่าตาอัดไอ้เตะญาโทกัดกัดจังอลบังไฮกับไล่นังได้บรรทัดกับไล่นี่รถยนต์ตาบานตาปนานุ่ะกับไล่เด็กกัดหามนั่งนั่งไอ้ญาโทกับปงแต่สมรู้นังไฮนี โอ้ใส่ฟันที่กันไล่ตัวยอมอ่ะแต่เป้ก็สำรู้เอาให้ครั้งเกี้ยที่เป็นมาแต่งอคนี้ให้แต่เป้เต้าจังเนาะนะให้อ่างเอาไอ้จุ้ยเป็นมาอันนี้ยังจะสดายยังเหมียนตะปุตโตสุไอ้ที่แต่ไล่เอทนอลแต่ตั้งด้วยจะอัดไอ้ที่บองบ้านเต้าจะราจอบ้านอัดไอ้ที่บองบาปเป็นมัดให้เยอะเกินนี่เชียร์รูปเพียบตัวแต่มาดองให้บาปโอปิเชียร์บอลต่างอ้อตัวดำน้ำบาสุ่มปรองประหยัดต่างอ้อคืนนี้ฟังนายปุ่งมามีมีต่างอ้อโดยเชียร์ซาซานุซาบาได้กอดกับปุ่งแต่เต้าซักซาก็โดยเชียร์บาปโอนายกับปุ่งแต่ดักโกนโต้โต้บาก็สุ่มให้บาปโอนปรองประหยัดต่างอ้อคืนนี้คลายไกรลูกพอลปาปอลเดี๋ยวเธอเอาครูธนาต่อดอยเยื่อบานบาให้นี่ให้สุ่มให้บาปโอนมีเชียร์บอลต่างอ้อบาอเมริกาปรองประหยัดต่างอ้อคืนนี้
ให้ดันไลน์นู่ขยมบาตัวนังเลิกบนเต๊ะบาประมาณตามมาดอยพลอยเจ็ดปีบ้าตะกอกกองบ้าตะกอกกองตอนบ้านเจ้านังไงตะกอกกองตอนบ้านเต้เราเชื่อสายมุ้ยตาบ้านอะไรเออนั่งไงเราสายมุ้ยอดเด็ดอดเล็กเต้เราสายมุ้ยนู่นั่งไงให้กับดอยไล่ส้มใบเจ้าบันติ้งนะสถานะเพียบเป็นนี่บ้านแต่ยังแต่ตัวบ้านก็คือตึกสระเราเชื่อเลยปีสระชรานเราเชื่อเลยบุญนั่นคือสระให้โดยเชื่อเราเชื่อเลยปีสระเม้นปันแต่หนาทั่วมันตอนเรายังฉลองกันให้ดอยไล่เราเชื่อเลยใบแต่กับปงเด็บสายนี้บารมพาปอลแต่กับไล่นั่งบันติ้งเต้บ้านคือเราชอบแต่กับไลน์นั่งบันเต็งเต็บเราเจริญใบบาลานเจตเฮนเต้าเนาะบ่าเล็กบองเล็กนั่งไงอ้นรูบูบูจอมเจ้านั่นคือเล็กเล็กกับไลน์ยังมาปียังมาปีเรื่องนี้เป็นเพียงโปรยตังเมาคือเล็กอันนี้สมบูชาไอ้บอลลิงตัวดักใส่มาลังลูกเอ้ยนี่ยังมือไหมมาเปรมิดบ่าถึงงูมินเตียนนะใส่จ้ะดะอันนี้เป็นเธอไอ้ปะปอบ้านเปรมิดตีมุ้ยยังเธอดำนาลื่นแล้วคืออัดกรวบบ่าเปรมิดใส่อัดกรวบตีบ่ายังเธอดำนาลื่นแล้วไปห้อยเจ้ามาดอปะปอบชีบรถห้อยกับบ้านห้อยเจ้าตัดเราทนอะไรกับพงแต่สร้างซองหล่อบ่าเปรมิดดันยังมือนะฮะนี่บ้ากระส้มไอ้นี่บ้าไอ้กระส้มไอ้มาจ้าบ้าส้มช่วยดะในตองไอ้ครัวบ้านทรัมป์เราพองได้ไอ้หลังดะกับนุกแต้มดองสายแบบเปรมมือยังมือต้องออกนี้นี่มันดำวัดสไลด์อันเล็กเต้นนั่งไงอัดไอเต้วันแต่วันไหนรองแชมป์ทายเชียร์ติดเตี้ยบองนังจีเตาสายอ้อยวันไหนมือต้องอ้อมองตังบีโปรเจกต์ลิฟี่ไอ้สายต้องอ้อได้ดำไปจูนดำนั่งทั้งไงนี่บาปเรมต์บ้านังอ้นแต่ไม่เมย์ได้บ่นังไงจะทำไมอ้นเอ้ยยังกระทาตึกเพลียงยังมันไอตุกบาบานเต้ครัวตึกบาจุนนุนนู่ยังเคยทาบาปรตเกวิ้งนะโอนยังมือเราตามรูปเพียบเฟซบุ๊กนู่คือแสดงแต่มาดองนั่งหลังบ่าเจ้าดับบ่าไอ้อ้อยบาในคางปรตเกตอนไล่ไอ้ปรตเกยังคืออัดเต้โอนได้ซาแต่การช่วยสังครูกับมันบ่าไอ้กับดอเจียเครื่องบริโภคกับโดยเจียซ้อมปราบเซ็มเซจิตบ่าไอ้ได้ซาแต่เจ้าดับบ่าปูกรนั่งคือบาสันเจียอารมณ์พอปะป้อนนังเตาจูจุลไอ้บันเทมนี่บาปเรมัดนี่จอบตีท้ายอุ้ยอ้นท้ายอ่ะรู้อดสั่งเล่นไอ้ประมาทยังเมื่อต่างออกนี้ให้กระโดดเชื่อรูปเพียบดาพนายกบอลบ้านนั่งไอ้อ้นยังกรอนแต่ปลาปูมีนดำใบบางปูไปชิวรอดยังจังกันนะให้สำหรับการตามดานให้บันเตจีดโดยขยมบ้านไปเชียงจังยังเธอดำนานั่งบ้าตู้ชีออดเอาบางปูตู้สนะก็ได้บ้าประมาทยังหนึ่งเธอดำนาปลาเชื่อรูปเพียบขนมทั้งไงนี้ดำใบบันเจจูนบางปูบ้านนั่งกระโบนเลยอ้นนั่งไอ้เล็กปันใต้ยังเธอจะร้ายจอบ้านโดยซาตาตีมุยสถานะเพียบตึกนั่นคือสระจราจรเหมือนเตียนแต่มาดองได้ให้ตึกนั่นคือสระนี่บองสมบิเชียนติ้งนะโอนเออพลอยเชียร์เลยบุญสระพลอยเชียร์เลยใบนั่นคือยังเคยทาปลาปอได้กับไลน์นั่งเต้อาดายไล่ไอพลอยเชียร์เลยปีนู้นแต่สระจราจรปัตย์อันยาโทก่อนมันตอนยังฉลองกันบาติมุยนั่นคือคลายปลาปอหนังโรงครูธนาตัดดอลยังจังกันนะเดือดซาแต่เปกลาเต้าตึกกระปงแต่บาเล็กพลาวกาปีประมาณตึกมอนังวิอาจดูจีลางจีลายยังลางไอ้ต้องยังชีทวิลล์วิอาจครูธนายังบ้านฮันนี่หายโดยซาแต่กายุกจัดตกได้จุ่มฟูอ่ะญาโทบ่าได้กอดนาตินุกอดเมกาคอเต้า
ให้กับโดยเชียบาบัญชีพตอลให้กับโดยเชียพตอลกาอนุสาลอลอปีประมุขเรียรอดาพิบาลบ่อยยืมให้กับโดยเชียอภิบาลในคณะอภิบาลริทนีพรมไปนี้ดำใบเธออย่างนั้นบ่าบัญชีบาโปบัญชีรอดบ่าเชิงบาปีกันไลน์ได้มันมีสวัสดิ์เพียบลางหมดติดตัวได้มีสวัสดิ์เพียบบ่าดำใบพตอลจีเครื่องบริโภคกับโดยเชียฮาการสิงเปียอากาศโดยเชียบ่าซ้อมไปเรียมูจมนุนกับโดยเชียบ่าตึกประติตัวจูนตลอดผูกกอดบ้านนังไอ้อ้นบ่าเตาให้บ้านนังไอ้บ้องเตาให้บ้องนังไงอดดังได้บ้องนังไงพูดโดยซาตายบ่ารถยนต์นั่งคือจังโจลทุ่มทุ่มนะโดยซาตายยังเบอร์สตาร์นเพียบมาติดตั้งนู่ตามมาดอยพลอยเชียร์เลยใบโอนนู่เจ็ดนังกระสังซ้อมปรัชนาตัวบ่าสังกัดจอมจ่าที่ปีบ่าพรมตัวจอมจ่าที่ใบคันโฟสันเจย์เรตินีพรมเป็นจำลองไอ้ตึกนั่นคือชราเนี่ยบ่าเหม็นเลยใส่ไอ้โฮบ้านอะเป็นมาตึกชราเหม็นเตียนเต้โฮวาวแต่มาดองพลอยเฉลี่ยปีบางยังชีมันโตบ้านโอ้นอะไรฝนแต่เดือดซาแต่หยาโทกัดป้าสั้นยังเหมือนไอชลองกัดบ้านที่ตีมุ้ยคางตรมสกรูกกำปองแต่ดักกำลังช่วยสกรูบางปูบิจิบรอดให้ก็โดยเชื่อพอปะปอชราให้ดีให้เติบเปียห้าท่าทัวอย่างนั้นมุ้ยกาเปียสวัสดิ์เพียบแต่เลือบางปูบิจิบรอดกับออมเงินพอปะปอบ้านฉันนะโอ้นบางยังกูแต่เกี่ยห้าท่าโยลตามการแนนอมบ่ากระโดยจีพดอลบ่าอนุสาลอลอพังได้ยังกูแต่กระรุบถึงออกนี้บ่าจีเวียงครูธนะกระโดยจีการลางไอ้มุ้ยดาวยาทาหัดเพลิงสิงโดยยังเคยหายบ่าตึกลาดเลยเต้านำมาดำตึกลาดเลยเต้ตกขังนู้บ้างเนาะไอ้มาเวียงวันนี้มาบาปรมติตังนาตามบาดอยพลอยเชียร์เลยใบบาขนงสังกัดจอมเจ้าทีใบบาคันโพสันจีบาได้ธนีพรมไปจะมาดองบาเหล่านี้คือดาบประฮับเอาเงี้ยสู้บอมโอนเพื่อดำนาสั้นโอ้ชอบมวยเจมินเขมรโตจีนะประเดี๋ยวมาถึงออกคนนี้มาบ้านี่คือชีวะตัดเพียบรูปเพียบได้งานโทรเมียนสมาร์ตไกโลกับปงแต่ช่วยเราจะล้านทุ่มหมดการเลยประมาททุ่มๆนะคลายไปยังไงป่าปออะไรประมาทเดินสาแต่ตะโคชราเหมือนเต้นไงนี่บ่าตีมุ้ยป่าปอไปชีพรอดบ่าสันจีบ่าตึกลางชราในโซมิตาประหยัดโดยเชื่อฉร้อนให้กับโดยจีกีฮาร์ดซัดอาเซอร์ปื้อบ่าประมาทคือปรองประหยัดบ้านขั้วบ่ายังเคยทัดสถานะเพียบบ่าตาจ้องรู้ว่าตึกบกชราเป็นนี่บ่าบ่าให้ประมาทแต่งออกคณีบ่าหันง่ายออกคุณชราได้บ้องได้ซาแต่ทีมวยบ่าเกี่ยหัตยังจีเหมือนดูตึกชัดเสียขมายโดยคณีประมาทบ่ายังกลัวตายเกี่ยหาวท่าช่วยคณีถึงเป็นจะมอบ่านกขนงกันไรหน้ามวยได้ยังเตาช่วยบานจังก็นะได้ไล่กันไรหน้ามวยได้ยังช่วยอัดบานยังก็บ่ามันอาช่วยบานได้บ่าประมาทแต่งออกคณีบ่าได้ไล่ทีเดียวมือบ่าตัดเพียบกับโดยจีรูเพียบบ่าอัญญาโทบ่ากับโดยจีสมาร์ตไกบ่าจุ่มเนียง
บัดได้ลูกกบงแต่โชติตั้งดำใบบาจุยสมรูจราโจตดบำโอมประชีพรอดบัดได้ชีกามกอบักกัดโดยชีบกกะลึกกรมหุนบักกัดโดยชีบำโอมประชีพรอดได้ชีบะเตอประกอบมกรบโดยชีอาชีประกอบเซมเซนิพังได้หายโดยชีรูเพียบกัดโดยชีตัดเพียบนี้บักกรอนแต่ดอลดำนังจูนตดบำโอมประชีพรอดบักหายกัดโดยชีบะบกกะลึกได้บำราการเงกรมหุนเซมเซบ่าให้กระโดดเชือกรถยนต์ประเภททนบ่าไปมัดยังเคยท่าสถานอภิบดีตึกกับปงแต่บ่าโหหายยังกู้แต่เมียนบ่าจำนัดการนามุ้ยบ่าช่วยบ่าอันนี้ยังเคยท่าด่าแต่บ่ามารถยนต์มายังไอเต้าบ้านเธอดับตาบ้านให้บ่าบ่าอะไรเทียบบ่ยังจะครัวตูจังงั้นนะเนี่ยรถยนต์ทุ่มมาเปียกันต้องเวมันประหับบ่าเปียประหับต่อกรามต้องเวอันไหนได้ได้ซาแต่ตีมวยนั่นคือเวอันเมียนเชียดไอได้จบบ่าอันเมียนเชียดไอได้จบให้แต่ตะโคต้องเวกัดเต้าเทียดไอนี่ยังมือสถานอ่ะเพียบแต่งออกคืนนี้บ่าแต่เวกันต้องโคต้องกัดเทียดไอเวทเวอไอกรอบทมอโตโตนั่งเวนังไอบ่าจุ่มเลียต่อตามตึกบ่าบ่าโคต่อตามตึกอะไรรวยอ้นพลาเจลิกใบน้ำเมารวยแต่เนี่ยแต่นายเมาชอบฉลาดชอบแต่แบบน้องอ่อนรวยตีบ่ามูลคลั่งอะไรชอบเนี่ยไปจ่าได้เต้าไปกับโฮงบ้านอ่ะเปลจ่าได้ครัวตู้นั่งเต้าไปแช่แต่มูลเต้าไปแช่แต่ทะเลโจลมาให้ติดตั้งเด็กชาวบ้านส่งไปเชียร์ตาดอลบางโป้บุเชียร์โปรดดังโป้โป้ได้กับพงแต่ตุสนาดังพวกไม้มีมีตอนนี้ตามมาดอยพลอยเชียร์เลยใบบ่าผู้หัวมูมูจอมจ่าบันเตยังดอลหายในจุดนั่งกระดาษสังซอมประทับตัวบ้านได้สัตว์นกขนงสังกัดจอมจ่าที่ปีพร้อมประตูจอมจ่าที่ใบขันโป้สันเจดีถนีลงไปยังนี้บ่าไอ้ปอจิปูรมีนใจดำเลยตาดอลบางโป้บุเชียร์โปรดดังอ้อฟังได้ยังเคยจะสถานเพียบก็โดยจะเติมเพียบนี้บ่ากับพงแต่ไม่มีเยอะชาด้านให้ยาทัวกับพงแต่ช่วยมินเตียนให้กับโยอาบนลังดำใบบาดจะโรคติดตั้งกับไรจะบ๊อบบอลเธอดำนาเราพังได้มาเพิ่มสมบัติช่างสังเกตสมเชื้อทรายยังมือตึกนี่บ้ายังมือตึกบ้านโอ้ดำชีบ้านโอ้นอดไอเทสเพื่อดำน้ำบ้านบ่ายังมือตึกก็คลังนะเป็นมาถึงออกคนนี้ตัดเลยเยอะบ้างตัดเลยอัดเลยมาไปนู่นไปนี่ไปนู่นโจ้ตัดนู่นไปเนี่ยนั่งไงบ้างบ่าแล้วนี่คือด่าบ่าปีอ่ะบุลให้บันไดรถยนต์เฟอร์ดำน้าบ้านอะไรรถยนต์บ่กองใบหนึ่งหมดโต๊ะไอ้หนึ่งจอบกลมลื่นไปบ่าเป็นมาถึงออกคืนมาเวียนหนึ่งพอปลาปอลบ้านบ่าให้กระทรวงบัญชีตลอดบำเพ็ญประชีพรัวต่างอ้อสถานอภิบก็โดยจิตตึกบ่าเพียงแคลมอนี้ยังเคยท้าโดยอดมินแคลมอเต้ทั้งไงนี่คือเรียงหายปัญไตยังจำเมตไตบ่าหลังเงี้ยหรือก็ไอเทียดอย่างนั้นบ่ายังหนึ่งประตูดิมินบันทามบ่ายังเคยให้บ่าเป็นแบบนี้บ่ายังตะมุกตอดกาได้ตึกบกชราเหมือนเตียนบ่าบ่าตึกนั่งคือโฮปีแข่งเลอเมาเนาะบ่าเป็นแบบยังเมื่อแต่รถยนต์เมาเนี่ยยังสูงเหมือนเมื่อติดบ่าบกเมาปีนั่งคลางเหมือนเตียนตึกบ
บ้านนั่งอ้นติดตังนี่เนื้อตามบันไดพลอยเชียดบาลิกใบบ้าหูหลงวมูลจอมเช้ายังฟูมาพลอยเชียดเล็กใบได้บาสัทธ์เราขึ้นสังกัดจอมเช้าปีพรหมประตูจอมเช้าที่ใบบาคันโฟสันเจริธนีพรหมเป็นยังนี่บ้าให้อะไรนี่คือสถานะเพียบบาตึกนั่งคือวิโฮชราบาเปรมนี่บ่าให้ดึกเช้าบ่าไปเจาะจังบ่าได้ซาแต่สถานะพีบ่าเพลียงกับปงแต่เล็กนี่บ่าส้มมาเชียร์ไส้ยังยังเคยทาพี่เจ้าบอมโอปิจูรอต่างอ้อบ่ากับส้มบังการในเพียฟรังประหยัดต่างอ้อคนนี้บ่าตีมวยด่าคลายโดยเชียร์จะรอนากีสินีบ่าให้การปีหลังเงยมันยังยังเคยทาบ่ามินบ่ากลัวกีเพย์มวยแต่บ้านได้ชาบแชกคลับได้ตกเจ้าหนูไอ้นี่คือเชียร์คลับได้เกตุกเจ้าได้เวียมันเรียลดาแต่ดอกบอมโอปิจิตเจ้าบอมโอปิจูรอตีในรายเทียดยังกูแต่บังการในเพียบรองประหยัดต่างออกนี้ต่อโดยเทียดได้บอมโอนนั่นคือคลาดเฉียบตึกม้าเวียอย่างปะปอฉลองฉลอนเบี้ยบังกอลางบ้านบาปริมต่างออกนี้บ้าติดตั้งนู่บ้องตามบันไดพลอยเชียดบ้านเล็กใบบ้าได้สัทธ์นกขึ้นนองบ้าสกัดจอมเจ้าตีปีบ่าปรุงประตูหลังจอมเจ้าที่ใบบ่าคันโพสันใจเรตินีปรุงปัญญาแต่มาดองบ่าให้สมบัติเจ้าตาดาวบ่าโพวิเชียประรอดบ่าบันเต็งพองได้ดังให้หนังปุกไม้ไม่มีถึงอ้อบ่าได้ติดตั้งเครื่องมัดกำปองเต็มสายตัวนี้บ่าได้เนยยังเธอดำนาปีคางเรตินีปรุงปิ้งบ่าชูมะคางบ่าพลอยเชียเล็กใบบ่าจินดังกระสังซอมปรัชนาได้กิดักระสังโตตาให้สับไงนี้บ่าขนองสังกัดจอมเจ้าที่ใบปรุงประตูจอมเจ้าที่ปีคันโพสันใจบ่าเรตินีปรุงปิ้งตัวนี้แต่มาดองบ่านี่คือเชียบาปูเรียนมวยเดี๋ยวยังบาบันเจาะบาตึกบกมกคลางเหมือนเตี้ยนยาจองเต่าบาตึกโคลื่นเหมือนเตี้ยนมายังมือในตะตะเพี้ยมบ้านังไงอ้นบองไปเจาะให้ในตามบันไดพลอยเจาะเล็กใบบาคันโพสันเจริญถิ่นนี้พรมเป็นแต่มาดอบาให้ตึกนั่นคือบกมกคลางเหมือนเตี้ยนมาเนี่ยบ่าให้อนุญาตโทรเปียป้อนโลกกลมปงตายบ่าช่วยบ่าตะเลอบ่าโอปิชิบรอดขนมบ่าไก่ช่วยบ่าสมรูจราจอบ่านังช่วยรุ่งบ่าตะลาบ่าโอปิชิบรอดพังได้บ่าให้บ่าโอปิชิบรอดต่างอ้อบ่าได้ชี้บกกระลึกกระโดดชี้กรรมกอบ่าก็ส้มโจร่วมบ่าสดับกาบ่านายน้อมบ่าในช่องอ้อบังฮันตะเลอผู้กอดได้กลมปงตายบ่าเมียยึกขนมกาช่วยสมรูบ่านังช่องอ้อบังฮันนี่พังได้บ่านังไอ้บ้องเดซาตายยังบ่าปอลิโปนมีนได้ละอ้อละอ้อบ่านังไอ้วอดสไลนั่งคือในสถานะเพียบนั่งตะคืออัดไอเต้บ่านังไอ้อ้นบ่าตะคืออัดไอเต้ปัญไทดลายมวยโดยยังบ้านเป็นเชียงจังนะสถานะเพียบตะบ่าคือบ่าเล็กดอยดับบอนฮะเดซาตายสถานะเพียบกับลายมวยจำนวนเทียบยังเกินทางสถานะเพียบสระบ่าโดยเชียพลอยเชียเล็กบุญยังนั่งก็สระได้ให้พลอยเชียเล็กปีบ่าก็สระหายได้ไล่พลอยเชียเล็กใบเด็กชมบ้านกับปงแต่สายนี้สถานะเพียบตึงนั่งชมโชว์ตัวแต่มร้องคือตึงนั่งบกมอปีแข่งเลอคลั่งบ่าหายนี่หายเจอเปียพอลป้าปอลแต่ดอลหลังพลอยบ่าเวทเธอไอ้ได้โดยเชียบ่าบ่าสระบ้านนี่คือเชียรูปเพียบได้เยอะกับปงแต่สายแต่มร้องให้เดินไล่เทียบบาปเป็นมัดยังนั่งเตอบาปสอบสายเนื้อตามบัดดอยพลอยเชียร์เล็กปีบากระโดดเชียร์พลอยบ่าแข่งพลอยเชียร์เล็กบุญยังตะวัดบ้านบาปเป็นมัดรวกติดตั้งตะวัดบ้านพลอยเชียร์เล็กบุญเดินซาแต่ยังมือสถานะเพียบแข่งเลือดนึกยังนั่งไอตบสอบสายบานเออบันไทยบานเออบันเตี้ยบ่าโอ้มือมุกไอ้เปรมนั่งไงอัดไอ้จำยมบาล
จำยมบาลไอเตอร์วัดไอ้เป็นมาถึงออกนี่มามวยติดกับลาบตกครั้งด้วยนะพ่อชุบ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 ป้าหุ่นมวยป้าเป็นมาถึงอ่างนี่ฮะมวยไปได้ลาวจอมเจ้าเพราะจำเจ้าอ้นที่ยังเตาเพราะเจริบูนั่นคือเตาอัดบานที่โดยซาแต่ยังเวียงเคียงเคียงที่เจ้าบอสันจะยังมาปีริถนีพรมเป็นเวียงยังเคียงเคียงที่เจ้าอ้นจุนการไอซ้อมเก็บชราที่กับบานได้สนับซ้อกมรู้บ้างไม่รู้จำแกช่วยหัวเจ้าตอกโจโจโจลื่นเราเนาะร้านทุบเป็นนกกอกคนเป็นยังเนาะบ้านนั่งไอ้สู้สู้ซอมเมอร์ไอ้เก๋บ้านยมเมอร์อันนี้ดำซอมเมอร์รูปเพียบหรือมือก็อย่างนั้นนุ่มไปเชะมาดองเตี๋ยพังได้บ้านยังวอลตายช่วยรุ่งบ้านในกองใบไอ้ยังเมื่อสถานะเพียบตึกบกหม้อบ้านเป็นมาถึงออกนี่ไอ้ยังเมื่อตึกบกหม้อไอ้บ้านยังเมื่อตึกไอ้คลังนะมันตึกจีโอ้ยบ้างมาปีปงสปือรวยโอ้นาได้ยังจีธรรมดามาบ่าเป็นมันได้กระพงแต่เทศนาการสายตอนนี้คือชื่อตะตะเพียบบ่าก็โดยเชี่ยรูปเพียบได้หลายทัวบ่าเมียนสมาร์ตไกลกระพงแต่ช่วยบ่าสมรู้ตะดอลบางโอมไปเชี่ยปรอดบ่าระบอยเยื่อฟังได้บ่านั่งอัดไอ้จะยมไอ้มือมุกอัดไอ้บ้องนั่งไอ้แล้วนี่ยมลายจับสั้นพรุ่งเดือนซาไทยจังประดิษฐ์รูปเพียบดำใบไอ้บางโอมไปเชี่ยปรอดถึงอ้อบ่าบ่าตามดานถึงออกคณีสั้นบ่าเปรียบถึงออกคณีบ้านนั่งเอ้นให้แล้วนั่นคือบองโรคติดตั้งเต้ากับลายอดดำนั่งไงปัญไตเดชาตาตีมวยสถานะเพียบบาดตึกจราจรเต้าวีไอหนึ่งด่าเล็กมาโตบองมาเนอะอ้นปัญไตบองเต้าสอบสายดำใบบอมอ้นดังจังนะจับพระเล็กแกมีอยู่ก็ไงไอ้กี่ดิบบ่าเป็นเมตุรเตียที่ชนได้กับปุ่งเตียสนาบ้านนี้คือเชียร์เตตเพียบ
บ้านได้บ้องปูนประชีพรอดต่างอ้อได้ก่อนกำปงแต่เพื่อดำน้าบ้าเออบกปีบ้าเออบรรดาแขกหรือมวยก็กอดโจตอริธนีพรมเฟงเวงบ้าก็ส่งไปบ้องปูนประชีพรอดต่างอ้อพิตาพรองประชาต่างอ้อคืนนี้พองได้บ้าในเพื่อดำน้าบ้านตามบันไดเพลานี่บ้านนั่งไอ้อ้นบ้าปะบ้านไอ้อ้นเยอะมันไอ้เออต่อห้ามคอดบานเต้มาโดยสารแต่ตีมุ้ยยังโปรตีนนั่งยังกรอนแต่บานซอฟไซด์ดำใบบ่าพอดอลจะโปรตีนจุนบ่าโปรวิจิบรอดบ่าก็โดยจะปรับตีตังกับไหลน้ำมุ้ยได้ลำบ้าให้กับไหลน้ำมุ้ยได้ลิงจังก็น่าเปรมบังบับเพลิงบ้างผลิตจับแล้วบ้างบับเพลิงไงเพลิงมุกบ่าให้จอบที่ท้ายบ่าเป็นมัดยังเมื่อบ่าปีอ่องสนูลเตอร์เพลเชียอะไรใบเตอร์รุยออดบ่งปีอ่องสนูลเตอร์เพลเชียอะไรใบนั่นคือเตอร์รุยโอ้นอตไอเต้บ่าจราจอธรรมดาอัดไอโอ้นั่งไงบ่าเตอร์รุยโอ้นอตไอบ่าให้อะไรนั่งบ่งจองเตอร์เพลเชียเล็กบุญได้นะปัญไทปงกับปงเทโรเพลเวียงคลายเล็กมาโตทีนั่งเพราะเชื่อใจใบอ้นายเพื่อจะราจอบ้านอดไอเทโอนังไงจิมาโตมาบ้านให้อธิตังได้บอมสายนึงบ้านนตามบดอยเพราะเชื่อใจใบบ่าขนงบ่าสังกัดจอมชาติพี่พรหมตัวจอมชาติใบตัวนังคันโพสันเจอยู่ในตนีพรหมเพ่งได้ทราบแต่เนี่ยโทรเปียปอนนั่นคือโลกคณะคณะเหมือนเตียนขนงบ่าการช่วยสำรวจจะราจอก็โดยเชี่ยการก่อเสียระบบบอมปูปิบรอดให้ก็โดยเชี่ยช่วยรุ่งบ่าได้บอมปูปิบรอดได้จอบให้นามวยเธอบอมปูปิบรอดต่างอ้อก็ส้มคือหากจะสตาร์ทตามการแนะนำระบบสมัติใกล้บางบุรุษทานแต่ก่อนกำปองแต่สมรู้ในจราจรบ้านนั่งไอ้จำบันทึกสั้นบ้างเขียนนั่งไอ้บองสู้สู้นั่งไงนั่งไอ้บองไอ้เมื่อเฟซบุ๊กยิ้มบ้านบองก็ไอ้ไอ้โชว์มาบ้านได้นั่งไงบ่าประมาทจังอ๊อกคณียังเมื่อประดับยุโรปเพียบสั้นบ่าดำใบบัญชีบันทามนกขนงบ่าติดตั้งได้ยังกระปงแต่สายตัวนี้แต่มาลองหายโดยสาโอ้จอยะโอ้ดำมาไอ้โอ้หนูดำยังชีมาเยรูมเต้ายังชีมาโตบ่าไอ้ทอมาดาบานเต้อัดมีนปายฮาเป้ดอยไลโดยสาตายรถยนต์นั่นคือบกคลังเรียงจบบนเต้บ่าบอมโอนผมบ้านนั่งเธอดันน้าแต่ยังจบเต้อดไอเต้าหนึ่งยูรวมเต้าปะปอแต่เปล่าเชียร์อีกบุ้นให้นางเปล่าเลยฟี่ได้กับฟงแต่บาพอปะปอคลังจังนะแต่ไล่เปล่าเชียร์อีกปีนั่งเยอะเคยจะสระชราหน้าอ่อนทั้งไงบอสันจะเปล่าเชียร์อีกปีไม่คือสระชราเหมือนเตียนกับส้มโจรวมเตยอฟังได้ไอเปล่าเชียร์อีกบุ้นนั่งคือสระได้บ่ายังไอเธอจะได้ชอบบ้านอดไอเต้บ่าให้กับส้มโจรวมเตยอบ่าให้ก็ส้มอ้อยเพลียงนั่นก็มอ้อยบ่าประมาณก็มาบังอองมาเตี้ยเวียไอ้หนังคอปลาฟอลบ้านบ่าบ่าให้ตึกนั้นมันดังโฮจ่อตะเคราะห์แม่ประมาทยังเบ้อนี่เวโฮตับผมนั่งนี่ไอ้ตึกบอกมองไปข้างเลิกคลางเหม็นเตียนเหล่าตัวผงโรสเตียโอ้นังไงโอ้สเตียเหม็นเตียนแต่มาดองนังไงเดือดซาตาตีมวยนั่นคือสถานเพียบบอมโอ้ไปเชื่อประหลอดบ่อยยังนั่นคือมือโชว์บายเธอดำตาชราอันหายกับบอมโอ้ไปเชื่อประหลอดคลางนั่นกอดบ่าตาบอมเป็นในกลางเงี้ยจังนะโอ้นให้นามูเทียดเมียนรถยนต์ทนทมชราเตอโอนนังไงโอนเอาพลาวิสเรย์เนาะบ่าให้บ่าวปูนแตงอ้อได้กับปงเตเตสนานี่สมอ้อยบ่าวปรงประหยัดแตงอ้อคืนนี้บ่าให้อากามะโกชิดามาให้ยังมือให้ผู้กวาดเตอร์บําเพ็ญในการงี้นี่
บ่าประมาณตุรกีชนบ่าสมตามด้านบรรโตทิศบ่าบรรเตทิศยังหนึ่งบ่าทุกการบัดกาบสายพองได้ไฮเดลไลทิศยังหนึ่งรองจำเตอร์พลอยเชียร์หลายปีบ่าไฮก็โดยชี้นาตักได้ได้กับปงทรงพอปาปอลุบักชมบ้านหนึ่งถึงซับสายบ่าดำใบปอลจะปูเรมินจูนตะดอลบอมโอมประชีปูรอดอย่างอ้อได้กับปงเตเตสนาบ้านนั่งไอ้อ้นปีบะเธอดันน้านะให้นี่ให้นั่งจังบันทาพระมารยาสันตตมรวมแต่ยังคืนแต่สถานเพียบตึกเรียงโดยเจสรอบันติแต่เพียงแต่ประมาณทั้งไงนั่งอ้นตาตามาตึกจอบเครียนนั่งยังคืนย้ายคือตึกสรอบัตรให้บ่ายตามาตึกเดินตาแต่ปีแต่ใบตะบูนทั้งไงบ่สันเจสรอแต่บันติเต้าบ่าเพียงแต่เรียงแต่แต่ใบตะบูนทั้งไงนั่งคือสรอไปให้บ่ายังตรอมบันติเต้าดำใบสวัสดิ์เพียบครูนไอ้บ่าก็โดยเชี่ยกับออยเมียนพอปะปอก็โดยเชี่ยครูธนาดาครูนายยังตรอมบันติกเต้าอ้นนั่งไงตามวอดจุดลงบรรลุเต้าดาวกับโบลการ์ดบ่านั่งเต้าการ์ดอ้นนั่งไงจีตามจุดลงบรรลุตลอดหูนั่งคือเต้าการ์ดอ้นนัดไอเต้นั่งไงบ่ให้กระทรวงมกุลตลอดบังโอมประชีพรัวต่างอ้อได้แต่งใจเทศนาบ่กระโดดจีบารอลกับสายตัวบารบอสซาปอร์เมนบัตเซนยูกระโดดจีแคมเบรีเอเปรยูบ่ได้เชื่อมบัตทุกกับสายตัวบ่มันทาเปยุบหรือกอดทั้งไงเถอะบ่บังโอมแต่งแต่ความตัวบ่กระโดดจีบารตุสนากับสายตัวบ่ในปอร์เมนเชื่อมบัตให้กระทรวงบังโอมประชีพรัวต่างอ้อบ่แต่งบ่ปุกไม้ไม่มีหนึ่งโอนโอนได้กำปองแต่เทศนากับสายตัวนี้บ่ากระทรวงจุนโฟบ่าตัดติดตั้งกันหลายนามวยเอาสกสบายบ่าจูบแต่บ่าล้อล้อบ่าจูบแต่เรื่องล้อล้อบ่าประมาทให้ก็ทบดำนานั้งบ่ากระทรวงเอาบ่าสำนางล้อกับเอาบ่าเมียนปาเปียตะเลอไว้มวยเอาซะเออเพียงตามแล้วนู่นเอาเนาะบ่าเออนั่งไงบ้องเนาะตามบันดาลพลาวเชียดเล็กใบแต่ตอลแต่มาดองบ่าสั่นฉี่ยังมอกปีเรียถนีปรุงเป็นวิ้งบ่าหูหลงบุมูลจอมเจ้าบันเต็กบ่ายังเคยหายบ้านนั่งกันดาลพลาวบาจิตนั่งกระสังซอมปรัชนาตอลบ่าเดติดตั้งเด็กชาวบ้านไปเชียร์มาดองเทียดนั่งไงอ้นเนื้อตามมาดอยพลอยจีดเลยใบบ่าขันทงสังกัดจอมชาติใบจอบรมประตูบ่าจอมชาติปีบ่าขันโพสันใจบาริธนีพนมเปญนิแต่มาดองบ้านเนื้อตามมาดอยพลอยจีดเลยใบยังนี่เต็มแต่มาดองนั่งอ้นไหนล่ะนี่ประสถานเพียบยังเคยทำเมียนจอบตีได้บ่าโดยซาแต่กองใบบ่ากระโดดจีบ่ามอโต้ให้กระทรวงหมายบังบุญประชีพร้อนนั่นคือบ่าบังการในพิพิธภัณฑ์ประหยัดจมพูโกนโต้โต้ในยังจีดั้นปีขังมุกกระโดดในปีขังกร้อยบ่ากระทรวงหมายบังบุญประชีพร้อนต่างอ้อบ่าเมตตาพระองค์ประหยัดต่างอ้อคณีฟังได้บ้านนั่งไงโอนยังอัดตอนดังได้บ่สันเชียเพลียงกอดอัดเมาตายตาปีไงใบไงเบสร้อยอันนี้บ่สันเชียเพลียงอัดทะเลเมานั่งโอนบ่สันเชียเพลียงทะเลเมานั่งบ่าคือนาแต่งจังบ่าวิออตอนสระเทโดยสารแต่ทำไมบ่าครัวบ่าทอมไปเชียร์ตึกเพียงได้บัตรแหลมมอนก็คือบรรดาลอยรวงพอลปาปอลบ่าโดยเชียร์บ่าพิธีสำแดงกระโดยเชียร์สัตว์กระโดยเชียร์บ่าพอลดำนำระบอกวาดบ่ามวยจำนวนเตี้ยบ่ายังเคยทารวงพอลปาปอลชายเหม็นเตี้ยโปจนต้องตะเรียงสร้อยโอนบรรใต้ดันลายเตี้ยนรกมูลจอมเช้านั่นคือตึกอตอนสระเทนรกมูลตัวแต่มาลองนั่นบ้านเอ็มกับเลี้ยนอะไรเท่าโอ้ยยังไงเธอจะราจอบ้านเธอดำนาบ้านทอมาดาแต่มาดองบ้านนี่ครอนบองปอดปูดมีนเชิงกันนะบันไดดันไล่ได้พลอยเชี่ยวหลีบูนนั่นคือเนื้อตึกทอมาดาเต้ยังอตอนทาสระสระนั่นลายเต้
่าประมาณตู้เจ้าสินเอกชนบ่าให้บ่าบางองค์ไปชิวรอดกาบสายตัวนี่คือชื่อบ่าเชียงมีมาองค์จะให้ดำใบสับสายจูนให้ตลอดบางองค์ประชิวรอดปุ๊กไม้ไม่มีแต่ขนมหนังคราวสก์บ่าได้แทงแต่ตู้สนานี่ให้บ่าสันจีกชมบ้านมีนเปียบไปหรือมวยก่ออธิบายบ่ากันไรนะได้มันซ้อมรุมสำหรับบางองค์ประชิวรอดบ่ากันไรนะได้เขาบ่าบอมโอนไอคัมมันบ่าดำใบเกฮาทาริกุนมุ้ยดำใบสถาปนาดอลขยมบ้านก็โดยจีกรมการเงียปนแต่บ่าสันจีบ่าเมียนกันไลนามุ้ยได้เมียนเรื่องบ่าโพดเมียนทำไมทำไมบ่าก็บ่บอมโอนไปเชื่อรอดไอจำเนตตุนดวงบ้านบ่าดำใบขยมบ้านตบซับสายชูนบ่าในกันไลนามุ้ยได้เล็กกันไลนามุ้ยได้ครูธนาจราจรบ่ามันทาแต่บ่าเขตกรรมหรือมุ้ยก็อักขีพยัยเต้บ่าขยมบ้านตายแต่ตบดอลหรือมวยกอดต่อประดับยุโรปเพียบดำใบบัญชีจูนตะดาลบอบโอมประชีพรัวแตงอ้อบาดเตียงขึ้นนงนังกราวสรกนังแต่บดองดำใบไอ้บานดังบาดในรูปเพียบก็โดยจิตตะตะเพียบบาให้ก็โดยจิตติตั้งได้กำปองตายบาการแหนี่แต่บดองบาดเอาการได้บองซับสายนั่งกับหลายได้จอมเช้านั่งโอนตื่นตึกการได้บองซับสายกาปีมาสั่นมังไงนั่งคือตักตรำกับเพลาบ้าตรำกับเลียนแต่มาดองตักนั่งคือตรำกับเลียนลางเลือนั่งแต่มาดองได้ไล่ไปให้เชียร์ถึงไงนั่งรือกอปีมาซัลไม่ไปให้เยียบไอ้สระชานโอ้นั่งไงได้ซาแต่ทีมุ้ยบ้าตักเพียงนั่งคืออัดเมียนเพียงเตะปันใต้ได้ซาแต่อัดเพียงบ้าเวียนังโฮตามประปอนลูบ้าจนกาเวสเตียบ้าโดยเชียร์สำรามบอมโอมประชีพรัวแต่งอ้อได้กอดส้มประดามพญาเยอะเหมือนไอ้เตยชอบประการกอได้เปรมติงออกเนี้ยนะปันใต้ซึ่งกรอนแต่ส้มประดามพญาบ่ากระสุนพอดอลเอาหยกบอลจูนตอดอลบอมโอมปิชีพรอดบ่าได้ซาแต่ไข่นี่คือไข่บ่าตักบ่าเปลี่ยนกรุตักจำนวนบ่าให้นี่ให้กระสุนไอ้บอมโอมนั่งตกดะโดยเชี่ยสำรามบ่าก็โดยเชี่ยซ้อมประระไว้เซ็งๆขนมกาหกจอกนู้บ่ากระสุนเอาบ่าตกดะไอ้บานตรำเต้าบ่าให้มวยเทียดโดยเชี่ยบอมโอมปิชีพรอดต่างอ้อยังในเย่แต่มวยจำนวนเต้บ่าวิ่งเหมือนไอ้ปาปอลตอดอลเนี่ยแต่ก็ตรำเต้าเต้ในยังสมบัติแบบบันเทมจุนกากอดบากรยนบ่าโดยจีบ่าหกตึกซอดก็โดยจีหกโกกานังตึกพลายเชื่อมวยจำนวนก็โดยจีกระดาจูดมอดไอเซมซีเป้ได้กอดหกพายยังกูแต่ตกจูดหายยังกูแต่ตกทุ่งสำรามนามวยตกได้บานตรำเต้าปนใต้ยังเหมือนไอตกบ่อจอบานเอาตามบัดลอยพลาวตีซาเทระนาบานเตวีไอยังพอปะปอลบ่าก็โดยจีไอรวงครูตัดดอลเนี่ยดอตเตยบ้านอันนี้ครอนแต่จีบดอลโปรเมียนมุ้ยมาสำหรับบอมโอมประชีพรัวแต่งอ้อได้มุ้ยจำนวนเตยนั่งไงบ้านเนื้อตามมาดอลพลาวเชลีใบโอนบ้านหายเยิ้งเคยหายยังไม่ขาดก็อัดจบละนะอัดจบบ่าวคนพองได้นั่งไงบองเปล่าบ่าตุ้มลายเฮียงนั่งไงยังกรอนแต่ปอลปูริมินบ่าสำหรับบองโอมประชีพรอดอันนี้ยังจะแสดงเด็กชาวบ้านทลอบจูประเทศเด็กชาวบ้านโมกปีบรรดาแค่บ่าก็ปวดเด็กชาวบ้านชูมาพรมไปนั่งไงขยำจีมาโตบ่ากระไรรถยนต์บ่าก็กอดโฮบ่าเกฮาธาตะโอชินุหายนังคาระบ้าวเป็นมันคือบ่าจอลมาเวอร์แต่มาดองบ่าบ่าสันจีจอมกองรถยนต์สมัยเชื่อใจบ่าสันจีจอมกองมาโตไปไอ้กันไล่ดูลครูธนาไอ้บัดบองชีวิตก็ไอ้ปาปอลตอดบ่าไอ้บ่าจึงบ่าให้อันนี้ชื่อครูธนาเซ็งๆกัดล่างบ่าดอยระยะทางให้โอ้ดำเนาธรรมดาโอ้นังไงเนาบ่าตะโอ้ดำนั่งเนาปิดถนนรถเพลิงเตาคางคันกับบุลคือเนาเรียงสระได้ให้โอ้นัดไอ้เคยท่าชนะจอดไอ้ตีเลยเราเชียร์ปีไอเชื่อจะได้โชว์บ้านอดบังเราเชียร์ในปีออสเตอร์บ่าข้างยาทัวป้าสันบ่าเดือดซาแต่ทีมุ้ยบ่าการช่วยสังครูบอมโอมจิฟรอดคือเนื้อแต่บรรโตคือยังอดตอนบากอ้อยเชื่อจะได้โชว์ที่บ่านี่คือเราปวดเมียนอ้อยปนังนะอ้นบ่าให้กระทรวงบอมโอมบ่าจิฟรอดบ่ามิตาโจรมบ่ากรุบในการแนะนำพองได้ให้ชาวบ้านบักกระทรวงมันชอบทำในชอบบาปเรื่องบาเจ้าสลายอย่างนั้นนู้ยังหนึ่งทุกการอัปเดตบันบันดองทีดก็โดยเชียร์ทุกการซับไซบ่าหลังเงี้ยมามองมวยแต่มองปีบ้านเนื้อติดตั้งกันหลายได้บอมโอมิชิบรอดกับปงแต่รองพาปาปอลเชียงบ้านส่งมันจอดทำในชอบเปลี่ยนไปตรงนั้นมันซ้อมร่วมกับส่งมันเชียร์สลายพี่บอมโอมิชิบรอดพองได้บ้านอกุลชันบองบ่าติดตั้งตามมาดอยพลอยเชียร์เล็กใบบ้าตามมาดอยพลอยเชียร์เล็กใบบองนั่งไง
บ้านนั่งไอ้บ้องทรอมธรรมดายังสับสายบ้องอันนี้จะขยมไปเจียนตินะยังสับสายอดัดไงใครเต้าจุนก้าลกิโยบอยังตบสับสายซิงยังอดโลกูเต้ากิไก่บอยังตบสายซิงจุนก้าลกิโยตบสายนึกไงใส่จุนก้าลป่ะให้เจียนติ๊กติ๊กกิโยตะจะใส่แบบโตจังนะบ้องให้มีหายเติบยังบัดเฟื่อยมวยบัดจะบ้านล็อกขนมกาบสับสายโพดมีนบ้าปัดให้พวกเรียนแต่มันพัดดูคือยังอัดซอฟไซที่บองบาสมบองโปรบิชิบรอดต้องช่วยเกี่ยวท่าช่วยกัดบันทอยกัดโดยเชียร์ปะช่างเนื้อโปรเรียนได้มันพัดบาเรมันอันนี้ยังโจรมต้องออกนี้เราเชียร์เลยใบบองเราเตาตะแก่บ้านยังเราเตาตะแก่ดังได้อุ่นยังบองอัดตอนดังได้นะโปรเดชาแต่ทีมุ้ยบอสันเชียร์ยังเฟื่องดำน้าตาตะแก่บองอัดได้ตาได้นักอุดบองดังทาบัดชนะจ่อปีสตอบักกู้ตาดาวผมมูกู้สาวแต่มาดองบ่าวคนชนะบองสมไปชอบทำได้ชอบเปียบไปตระนามันซ้อมรุมก็สมไปเชียร์ใส่พี่บองบองนำโปรโปรถึงอ้อตาได้กำปองเตี้ยเตี้ยสนาพองได้